ในอันกูเกิลก็ไอ้นั่นเนาะ จะฟังหยังก็ได้หั้นหมด นำธรรมกำสอนขององค์พระบรมสัมมาสัมพุทธเจ้า ธรรมสาระ ธรรมะเปื้อจีวิต ธรรมะเปื้อสังคม ธรรมะสว่างจิตสว่างใจ๋ วันนี้ก็ขออนุโมทนาเน่อกับศรัทธานาบุญ ตี้เปิ้นเป๋นเจ้าของสถานีเนาะ ตังซ้ายตังเวงป่าเป่าปู้น ก็ทีมงานของคุณดารุณีเนาะ ตุ๊ลุงก็บ่ได้อันเอิ้นเอ่ยไปเหมือนเนาะ ก็เอาแล้วแต่ ก็ขอขอบคุณเนาะ ขอขอบคุณกับตางเจ้าหน้าตี้ดีเจ เจ้าของสถานีทุกสถานีคลื่นบุญเนาะ ตี้เปิ้นแบ่งบ่ายเวลาเนี่ยหื้อกับรายก๋านตังไปในสาธุเจ้าครูบาอาจ๋ารย์เนาะ เปิ้นจักมาเตสน์น้ำเตสน์ธรรมหื้อฟังก้าอี้นะ เป๋นคลื่นบุญ เปิ้นกดไล่ไปเมื่อใดก็ได้บุญเมื่ออั้นเนาะ ตางเมืองฝางตวยเน่อ ขอบคุณตางเมืองฝางตวย น้ำบ่อสาวา วัดพระบาทอุดมเนาะ แล้วก็ตางเมืองลี้ตวย เมืองลี้ก็ 103.25 เนาะ ชุมชนคนเมืองลี้ แต่ตุ๊ลุงก็บ่ฮู้จักเสียงนะเนาะ แล้วก็ตี้วัดห้วยตองสักนี่ตวย แต่ก็ตางฝายหินนี่ก็คงมีก้าเนาะ ฟังกั๋นไปต๋ามสบาย ศรัทธาญาติโยม สัพเพเหระปกิณณกะกั๋นไป เอิ้นเอ่ยไปตางวิทยุแล้วเนาะ ได้กิ๋นได้ตานกั๋นไป เดือนนี้เป๋นเดือนแห่งก๋านกิ๋นก๋านตาน เดือน 12 นะ แฮมเข้ามานี่ก็หลายค่ำแล้วเน่อ ศรัทธา แฮมมื้อนะ แฮมสักศีลป๋ายเนี่ยนะ เดือนดับแล้วก็บ่จะปิดประตู๋ห้องอบายละ ปิดประตู๋หม้อนรกละ เปิ้นป่อยเปรตป่อยผีต๋ามในธรรมเนาะ ต๋ามในธรรมหยังตุ๊ลุง ธรรมบุพเปตพลี เพราะว่าเดือน 12 ออกมาเนี่ย เปิ้นประตู๋หม้อนรกเปิ้นไขนะ อันนั้นศรัทธาญาติโยม ใผยังบ่ได้กิ๋นได้ตาน ทำบุญอุทิศแผ่กุศลนะบุญไปหาญาติกากั๋นเดียวกั๋นเน่อ อันนี้เปิ้นมาหลายเตื้อ เดี๋ยวก่อน เดี๋ยวก่อน เป๋นจาใดวิทยุตุ๊ลุงดังอะ เจริญปอน 104 ออกเลยนะครับ อ๋อ ลองเบลอะ ครับ 104 ออกเลยเนี่ย อ๋อ วัดฝายหินออกอยู่เนาะ ออกครับ โอ้ ออกครับ ขอบคุณ ขอบคุณอาจ๋ารย์สมุห์ วิศวัตรเนาะ ครับ ขอบคุณอันน้องเบลตวยเนาะ เออ สาธุ สาธุ อ๋อ ฝายหินก็เปิ้นลิงก์สัญญาณ อันนั้นแม่ข่ายใหญ่เฮาเนาะ ฝายหินนี่ไปไก๋นะ ศรัทธาญาติโยม นะ ไปไก๋กำแล้ว แหละไปข้ามไปหลายดอยเปิ้นเนาะ ปงดอน ปงหนอง ฟังกั๋นไปต๋ามอัธยาศัย ศรัทธาญาติโยมตังหลาย นานาสาระกู้สิ่งกู้อย่างนะ มาภาคเจ๊า ภาคก๋างวัน ภาคก๋างคืน ตางวัดฝายหินนี่ก็อาจ๋ารย์ต้านพระครูสมุห์ วิศวัตร วรกิจโจ นะ เปิ้นก็อยู่เบื้องหลังความสำเร็จ เบื้องหลังความตี้ว่าอำนวยความสะดวกหื้อกับศรัทธาญาติโยมตังหลาย ได้ฟังน้ำฟังธรรมกั๋นเนาะ ในรายก๋านธรรมะเพื่อชุมชนต่างๆ เนาะ เฮาตี้บ่ลืมกั๋นก็คือตานศีลภาวนาเนี่ย ฝังในจิตในใจ๋ของหมู่เฮาจาวพุทธ หมู่เฮาจาวข้าตังหลาย กะเดียวก็โทรเน่อ อันนี้มันหยังนะ ว่ากะเดียวกั๋นเน่อ อันนี้มันหยังเนี่ย อะลาฮาโล โอ้ รู้ออก ฮะ โอ้โห ค่ำเถอะวะ ฮะ ออกไปเห็นแล้วก็ว่าเนี่ย เออ อันปอนั้นพันกะ ครับผม โอ้ อันออกฝายหินว่าน้องเบลว่า เออ ปอนั้นก็หลายผ่อเน่อ ครับ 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 เออ หลายผ่อ หลายผ่อ มันดังตี้ไหนก็ฟังตี้หั้นเนาะ ฮะ ฮะ ปาแล้ว เออ ปาละ เออ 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 ฟังไปเน่อ ฟังไป เออ เออ ขอบคุณ ขอบคุณ อ่ะ เอาตะอี้ก่อน ศรัทธา กะเดียวจะเปิดสายนะปุ้นเนาะ 9 โมงเกิ่งอะ จะเปิดสายอะเนาะ จ้วยกั๋นจัดเน่อ จ้วยกั๋นบริหารเวลา ตุ๊ลุงก็มีกำอู้ตึกเหมือนกั๋นเน่อ นะ เอาไหนมันเต้นไหนก็กำอู้ก็ตึกเหมือนกั๋นนะ ศรัทธา ของกิ๋นฮู้เนา ของเล่าฮู้ลืมนะ อ้าว ศรัทธาญาติโยมตังหลาย ตานศีลภาวนาฝังในจิตในใจ๋หมู่เฮาเจ้าข้าตังหลายเนาะ กะเดียวจะอู้เรื่องบุญไว้ก่อน บุญแล้วก็บาปนี่นะเนาะ ของมันกู้กั๋นเนาะ เจ้าก็ต้านมหาบุญช่วยก็ว่าไปแล้วลอ เรื่องบุญอะ บุญกิริยาวัตถุก็ดี บออุบุ บุยอบุญ นี่ คนเฮานี่ต้องก๋านบุญเหมือนกั๋นหมด บุญนี่คือว่าเป๋นบุญ เป๋นสิ่งของ เป๋นจื้อของความสุขนะ เออ ความสุขก็เป๋นบุญกั๋นเนาะ สุขในจะเต้าตี้เฮามีบุญ บางคนมีบุญ บุญญาธิการ บุญนักบุญหลาย ได้เป๋นใหญ่เป๋นโตไปตังหน้า ได้เป๋นครูบาอาจ๋ารย์เนาะ ได้เป๋นเจ้าคนนายคนก็เพราะบุญส่งเสริมนะ ศรัทธาญาติโยมตังหลาย บุญนี่ก็บ่ใจ้ว่าบ่ฮ้ายบ่ดีนะ บางคนนี่ก็ด้อยอำนาจวาสนา เออ มันก็จ๋ำเตอก็บุญบ่ส่งเสริมนะ กำเบิ่งหม้อขอกิ๋นกับปี้น้องจาวบ้านแน่ มันเป๋นอย่างอี้ดอก แต่ว่า โอ้ บุญเคียบ่เฮ้ย ก่อนเนี่ยตุ๊ลุงมาโบสถ์ใหม่นะ ก่อนก็เลี้ยงควายนะ มาโบสถ์แล้วก็หมดจะหมู่เดียวกั๋นเนี่ย เฮาก็โบสถ์ มันจะได้บอกใผเนาะ โบสถ์ก็บ่ได้บอกใผ มาเด้อ จะหมู่ตบหลังมา คิงบ่มนะ คิงบอกหาว่า บ่ใจ้นะ อันนี้เป๋นตุ๊แล้วนะ เออ บ่ใจ้นะ ก็ยังมาตบหลังอยู่บะ บะว่า เฮ้ย มันเกยกั๋นล้ำนะ ศรัทธา คิงบ่มนะ ยังบอกหา ก็เปิ้นนุ่งเหลืองอ่ำสามเมื่อวาน อู้เรื่องบุญกั๋นเน่อ ศรัทธาเน่อ แตนเวลาเปิ้นนะ ฟังกั๋นไปต๋ามสบาย ใค่หลับก็หลับไปเน่อ ศรัทธาเน่อ อันนี้อานิสงส์ของก๋านทำบุญเนี่ย ควรตี้จะฮู้ไว้ บุญ บุญนี่ก็โดยจื้อไปก็หมายเถิงก๋านกระทำความดีเน่อ มาจากภาษาบาลีตี้ว่าปุญญะนี่ แปลว่าเครื่องชำระจิตใจ๋หื้อใสสะอาดบริสุทธิ์ผุดผ่องเน่อ บุญนี่นะ บุญก็คือความจิตใจ๋ใสเป๋นบุญ จิตใจ๋ขุ่นเป๋นบาป ว่าอี้ง่ายๆ เนาะ ใจ๋ใสเป๋นบุญ ใจ๋ขุ่นเป๋นบาป บุญเฮาต้องหาบ บาปเฮาต้องละ วันโกนก็บ่ละ วันพระก็บ่เว้น ทำบุญวันละนิดจิตแจ่มใส ก๋านเฮาทำบุญ ทำบุญหลายนะ มันเกิดปีติเฮ้ย เกิดความปีติ ก่อนนั้นนี่ ตุ๊ลุงเกยได้ยินนะ คนนั้นเปิ้นตุ๊กข์ไร้เข็ญใจ๋ขนาดนะ แล้วก็โฆษกเปิ้นประกาศในงาน เปิ้นฮอม 20 บาท ปุโธ่ กัดอกหอ กัดอกแล้ว โอ้ย เปิ้นก็ขนาด เปิ้นก็บ่มีอันจะกิ๋น เปิ้นก็ยังตาน เปิ้นประกาศกัดอกเนี่ย เพราะว่าเปิ้นใค่ได้บุญนั่นแหละนะ บุญก็เป๋นเครื่องชำระจิตใจ๋หื้อใสบริสุทธิ์ผุดผ่อง เฮาอยู่ได้เดี๋ยวนี้นะ ศรัทธาญาติโยม อี่ป้อก็ดี แม่ก็ดี ปี้อ้ายใต้หัว น้องนุ่งสูงซองก็ดี เกิดมาปุ๊บนะ มีองค์กะ 32 ครบถ้วนบริบูรณ์ หูบ่โหนก ต๋าบ่บอดนะ บ่ตกเบ้เสขอ ขาก็บ่งอ เป๋นบุญแล้วศรัทธา เนี่ย อันนี้ก็ถือว่าบุญนะ สำพองเปิ้นก็มาก็ครบองค์ประกอบเนาะ เป๋นคนทุพพลภาพก็มีเนี่ย เปิ้นก็เป๋นทหารก็บ่ได้เป๋นหน่อยนะ เกิดว่าขี่รถขี่ลา รถเครื่องไปเผลอ ปุโธ่ รถปอแล้ว แต่บ่เป๋นหยัง จะอ่านอุทานว่าบุญกูกะนี่ นะ บุญกูบ่เอาหัวไปนอกปื้น นะ บุญอ่องอ้อมไหลเนี่ย ถ้าว่าไปนี่ นะ บุญกูมันสมองมันเละนะ โอ้โห ก็ถ้าว่าไปน่ะ เป๋นบุญกูอะเนาะ จะอุทานว่าเป๋นบุญทันทีเนาะ ดังนั้นเนี่ย ศรัทธาญาติโยมตังหลาย บุญจึงเป๋นเสมือนเครื่องก๋ำจัดสิ่งเศร้าหมองตังหลายเนาะ ตี้เฮาเรียกกั๋นว่ากิเลสนี่ กิเลส หื้อออกจาก ไปจากจิตจากใจ๋เฮานะ บุญก็จะจ้วยเฮาเนี่ย ลดละเลิกเนี่ย ลอ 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 ตังภายในเปิ้นว่าลดละเลิก ตังนอกเขาก็มีเหมือนกั๋น สามลอ ลอ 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 ลาบลู่เล่า มันคล้องจองกั๋นนะ จ้วยหื้อจำละ นั่นแล้วก็บุญก็จ้วยเฮาลดละเลิกความโลภนี่ ความหันแก่โต ความมีจิตใจ๋คับแคบ บ่เอื้อเฟื้อเผื่อแผ่ บ่จ้วยเหลือสังคม อันเป๋นสาเหตุตี้ว่าเกิดความตุ๊กข์ต่างๆ นานาต่างๆ เนาะ แล้วก็จ้วยหื้อจิตใจ๋เนี่ยเป๋นอิสระ พร้อมจะก้าวไปสู่ก๋านทำคุณงามความดีในขั้นต่อๆ ไป นี่ศรัทธาเนาะ ก๋านจ้วยเหลือเปื้อนมนุษย์นี่นะ หรือว่าจ้วยเหลือสังคม มีวิธีหลายๆ มีต่างๆ ทำหื้อเฮาเนี่ยได้ฮับบุญกุศลต่างๆ เยอะแยะมากมาย นี่ ซึ่งในตี้นี้ได้รวบรวมเอาอานิสงส์ต่างๆ เนาะ ตี้ได้จากก๋านทำบุญนะ ในรูปแบบต่างๆ หื้อฮู้ไว้ว่า แต่ละอย่างนั้นก็ อย่างใดก็ต๋ามเนาะ ก๋านทำบุญก็ควรตี้จะทำจิตใจ๋ตี้ต้องก๋านทำบุญจริงๆ บ่ใจ้ว่าทำบุญเอาหน้าอี้นะ ทำบุญเอาหน้า แล้วอันนี้บ่หวังผลตอบแทนหยังสักอย่าง และอันนั้นทำบุญ แล้วก็จึงจะเกิดอานิสงส์แต๊ๆ นะ โอ้ สวย ก็อีกค่ำอะ มันตุ๊กข์เหลือเฮากั๋นเนี่ย มันฮับสังแก่นเนี่ยนะ ไปจดเน่อ สูเน่อเนี่ย เขโผมันไปจด เอาสองแก่นนึ่ง อันนี้ทำบุญเอาหน้าเนาะ อานิสงส์ก็เกิดอย่างแท้จริงเนี่ย บุญเป๋นจื่อของความสุขเน่อ ญาติโยมตังหลาย ก็เฮาไปไหนก็ต๋ามเนี่ย เฮาไปวัดก็ต้องก๋านบุญน่ะนะ มันก็ต้องก๋านบุญน่ะเนาะนะ แล้วก็บุญกิริยาวัตถุเปิ้นมีสามอย่าง กิริยาวัตถุแปลว่าหลักแห่งก๋านบำเพ็ญบุญ หรือหลักแห่งก๋านบำเพ็ญบุญเนี่ย เป๋นบุญกิริยาวัตถุ โดยย่อก็มีสามอย่างคือ นึ่ง ตานามัยบุญสำเร็จโดยก๋านหื้อตาน นี่ สอง ศีลามัยบุญสำเร็จโดยก๋านฮักษาศีล สาม ภาวนามัยบุญสำเร็จโดยก๋านเจริญเมตตาภาวนา นี่ อย่างพระเวสสันดรนี่เปิ้นเสวยพระชาติเป๋นพระเวสสันดรเนี่ย อันพระพุทธเจ้าของเฮาเนี่ย ตานแต๊ๆ นะ ตานข้าว ตานของ ตานเงิน ตานทอง ตานจ๊าง ตานม้า ตานแผวลูก ตานแผวเมปู้น พระเวสสันดรตานน่ะ ตานหมดอะ ศรัทธาเนาะ เอาฟังธรรมมหาจาตุเวสสันดรจาดกเนาะ กัณหาชาลีลูกเนี่ย เป๋นตี้ฮักดั่งแก้วต๋าดวงใจ๋ ก็ยังตานหื้อแก่ปู่พราหมณ์จุจกอยู่เนาะ ปู่พราหมณ์ได้แล้วไอ้เนาะ ได้แล้วนะ เอาเจือกคือเขาเถาวัลย์มามัดส่องหน้าส่องต๋าพระเวสสันดรน่ะ ฟาดอะ มัดละอ่อนก็ไห้นี่เนาะ แล้วปู่พราหมณ์เนี่ยมันบ่ใจ้งามเลย อย่างตุ๊ลุงเนี่ยนี่ ปุ๋มหลามเนี่ย โอ้ ล้านมา เอาผ่อในวิหารน่ะนะ โอ้ ปู่พราหมณ์นี่ก็เหมือนกูกั๋นนะนี่ ปวดตัวฟาดเนี่ย มับมา มับ พระเวสสันดรนี่เปิ้นก็ใจ๋ตกไปหน่อยนึ่งนะ ศรัทธาญาติโยม เปิ้นว่า โอ้ เปิ้นก็อดบ่ได้นะ ขันตีเนี่ย กึ๊ดสะแม่งไปหน่อย โอ้ ก็ปู่ตั๋วนี้มันเป๋นใผไหนน่ะ ลูกกูนี่ฮักดั่งแก้วต๋าดวงใจ๋ กูบ่เกยบุบบ่เกยเข็น ปู่ตั๋วนี้เป๋นใผไหน เอ๊ะ กูบ่ใจ้มาได้อยู่ตั๋วนี้อันบรรณศาลาเนี่ย ดาบสลีกัญชัยกูก็มีแนวงุ้มคอยได้ไงนะ เปิ้นกึ๊ดอย่างอี้นะ ยังได้เป๋นพระเจ้าสักกำว่า ศรัทธาเนาะ เหมือนจะลองจิตลองใจ๋ มันนี่ดูศรัทธาญาติโยมตังหลายเนาะ มันมีฮ้ายก็มีดีนะ มีบาปก็มีบุญ มีแจ้งก็มีมืด นี่ อย่างเงี้ย สมมุติว่ามีตำรวจกับมีผู้ร้ายอะ ตำรวจเปิ้นบ่ได้เลื่อนยศหรอก เนาะ คันมีผู้ร้าย คันมีผู้ร้ายก็มีกับตำรวจ โอ้โห ผู้ร้ายก็เต็มบ้านเต็มเมืองเนาะ เหมือนกับพระเวสสันดรน่ะ พระพุทธเจ้าของเฮานี่นะ เปิ้นประสูติมาปุ๊บเนี่ย เปิ้นก็มีตั๋วมารมาเลยนะ มาคอยกำกับกั๋น ถ้าว่ามีตั๋วมาร หรือว่าอันตั๋วเต็ดน่ะ ตั๋วเต็ดเปิ้นนะ หยังวะ อย่างเรื่องอันเปิ้นมาเสวยพระชาติเป๋นพระเวสสันดรเนาะ คันมีปู่พราหมณ์เนี่ย พระเวสสันดรก็บรรลุธรรมนะ ศรัทธาเนาะ มันมีใผมาขออะน่ะ เนี่ย ตานศีลภาวนาเน่อ ศรัทธา โอ้ ไปเถิงไหนอะ เอา อันนี้โดยย่อเนาะ ตานศีลภาวนา แล้วก็ความหมายว่าวิธีนะ วิธีหลัก หรือหลักแห่งก๋านบำเพ็ญบุญในพระพุทธศาสนาเนี่ย เมื่ออู้โดยย่อแล้วก็จะมีเพียงสามอย่าง มีศีล มีตาน ศีล ภาวนา แต่ถ้าว่าขยายนี่จะกว้างขวางออกไปเนาะ บุญกิริยาวัตถุ 10 มี 10 ประก๋านกั๋นเนาะ นึ่ง ตานามัยบุญสำเร็จโดยก๋านหื้อตาน นี่ สอง ศีลามัยบุญสำเร็จโดยก๋านฮักษาศีล สาม ภาวนามัย บุญสำเร็จโดยก๋านเจริญเมตตาภาวนา นี่ สี่ อปจายนามัย บุญสำเร็จโดยก๋านอ่อนน้อมถ่อมตนต่อผู้หลักผู้ใหญ่ นี่ศรัทธาญาติโยม ไปไหนก็ตี๋นอ่อนมืออ่อนไหว้เต๊อะ เฮามาผ่อเนี่ย นักก๋านเมืองเปิ้นหาเสียงเนี่ยนะ จะเป๋นผู้แทนก็ดี หยัง สส สจ เปิ้นไหว้หมดอะนะ แม่ย่าแม่ญิงก้า เอาข้าว เอาเหล้าเนี่ย บ่ต้องไหว้แผว แผว ไหว้แผวอัน คนขับรถตั๋วเก่ามันลืมคิง โอ้ เป๋นคิงก้าอะ มันสลัมเนาะ มันไหว้มือมอแล้วไปอะ ไหว้คนขับรถตั๋วเก่า อปจายนามัยเน่อ ศรัทธาเน่อ บุญเกิดจากก๋านอ่อนน้อมถ่อมตน ไปตี้ไหนก็ต๋ามเน่อ ศรัทธาเน่อ อ่อนน้อมถ่อมตน ตี๋นอ่อนมืออ่อนเน่อ ไหว้เต๊อะเน่อ อ่อนน้อมถ่อมตน ไปไหนจะไปปุขุนใส่เปิ้นเนี่ย จะไปโอดฮู้โอดลักอะ ไปไหนสุมาเต๊อะ เปิ้นว่าเอาง่าวไปก่อนนะ คติของคนจีนมีหั้นคนนึ่ง เปิ้นบอกว่า เฮ้ย นักปราชญ์ เปิ้นว่า โง่ไม่เป็น เป็นใหญ่ไม่ได้นะ มันต้องง่าวมาก่อนลักนะ ข้อตี้ห้าเนาะ เดี๋ยวต๋ามจบ มีแหมหลายอย่าง ติ๊กไว้นะ หลายอย่างอยู่นะ ห้า ไวยาวัจจมัย บุญเกิดจากก๋านขวนขวายในกิจก๋านตี้ชอบนี่ อันนี้นี่สำคัญเน่อ ศรัทธาญาติโยม เปิ้นมีงานบุญงานหยังต่างๆ งานวัดงานวา โฮงฮ่ำโฮงเฮน งานสังคมต่างๆ เนาะ เฮาก็ไปจ้วยเปิ้น จ้วยขวนขวายนะ ตั้งโต๊ะตั้งเต็นท์ก้ำจังก้านี่ จ้างไหนแป๋งนั้น แป๋งดอกแป๋งดง เฮ้ ใผจ้างหยังก็แป๋งหยัง ใผจ้างแหมกิ๋นก็ไปแหมกิ๋น จ้างทำอาหารก้านี่ จ้างตั้งโต๊ะต่างๆ บางเขาก็ขวนขวาย ขวนขวายในกิจก๋านตี้ชอบนะ ข้อตี้หก ปัตติทานามัย บุญเกิดจากก๋านหื้อส่วนบุญนี่ ส่วนบุญเนี่ย ยุคนี้สมัยเนี่ย ศรัทธาเอ้ย ว่าบ่าเดี่ยวนี้นะ เฮาจะกิ๋นจะตานหื้อกับญาติปี้น้อง ญาติกาวงศา ผีต๋ายเก่าเน่ามื่นก็ดี ช่วงเดือน 12 เนี่ย กิ๋นไปเห ตานไปเห เดี๋ยวนี้เปิ้นละเหเวโวนนะ เซาะหาของกิ๋นของตานนี่ ตุ๊เจ้าบ่ได้อ่านจื้อนี่ เปิ้นไปตานโก๊ะข้าว โต้ ลูกเต้าเหล่าหลานเปิ้น เปิ้นตานก็ อุ้ย เปิ้นก็ได้กิ๋น ติ้วออก ติ้วออกนี้ เปิ้นถ้าฟังจื้อโด้ กะเดี่ยวเปิ้นฮ้องจื้อก็ฮับไปอันนี้ เอาไปกิ๋นอันนี้ เหมือนกับแม่โลงเขาอะ เปิ้นฮ้องจื้อ เอาเบ้ยังจีก็ได้จื้อแล้วปุ๊บ ไปแล้ว ถ้าใผจะตานหาใผก็ดี คนเฮาเดี๋ยวนี้มันตานกั๋นนะ ตานอย่างบัญญะบัญญังนะ เปิ้นตานหาสัตว์สิ่งหิ่งห้อยก็มีนะ อย่างสลากเนาะ เส้นสลาก ตานหาควายปู่เบอะ ตานหาควายแม่ว่อง สัตว์ตี้มีคุณอันใหญ่นะ ศรัทธาเนาะ เปิ้นนึกเถิงบุญคุณของมัน ว่า เออ มันเกยใส่ไฮ่ใส่นา เยียะไฮ่ใส่นา มันต๋ายไป ก็กึ๊ดตึงเถิงมันนี่ ควาย มันกั๋นมันมีมัน ก่อนนี้เปิ้นใจ๊แฮงควายโด้ ลักข้าวลักเฟืองก้า ไถนุ่งไถนาเนี่ย ควายหมดอะ กั๋นเปิ้นเยียะนาแล้ว ไถนาแล้ว เปิ้นยังจะมีก๋านสู่ขวัญควาย มัดมือควายโด้ ฮู้บุญฮู้คุณกับอันสัตว์อะ เปิ้นก็จะมาอัน มีเครื่องเซ่นไหว้มันเนี่ย เพราะนึกเถิงแฮงมันอะ แฮงควาย แล้วเมื่อก่อนเนี่ย โอ้ บางคนเนี่ยก็ใจ๊ไม้ใส่ระกำน่ะ เยียะไฮ่ใส่นาแล้วเรียบร้อย นาก็เหลิงเบิงนั้นเนี่ย ควายเนี่ยนะ ไถนาหื้อแล้วหมดแล้ว นาแล้วบ่ ปลูกไฮ่ปลูกนาปลูกข้าวหมดแล้วบ่ เอาควายน่ะไปซุ่มหื้อว่า โอ้ย เป๋นดีอินดู เอาควายไปแหมตกปูนกั๋นเนี่ย ดู โอ้ อันนี้ก็อันอินดูมันเนาะ สัตว์นี่นะ ศรัทธา แม่งัวโตควาย บางพ่องนี่สลากนี่นะ เปิ้นตานหื้อหมดโด้ ตานหาควายนั้น มันมีจื้อโด้ควายนะ ควายแม่เบอะก้า ควายเขาว่องก้า ควายแม่หมวยก้า เนี่ย มันมีจื้อโด้ควายนะ หล้าต๋ำหล้านี่มีหั้นหลาย ตุ๊ลุงเกยอ่านจื้อนะ ต่อไปก็ไม้มี นี่เนาะ นายนั้นนางนั้นนี่นะ เปิ้นทำบุญอุทิศบุญกุศลไปหารถอีซูซุคันเก่า มีก็มีนะ เออ มีแต๊นี่ก่ะ มันจะว่าหลิ้นนะ อันนี้แต๊นี่ก่ะ โอ้ มันถ้าจะลำจะรวยกับรถคันนั้น มันถ้าจะลุแล้วมันใจ๊บ่ได้เนาะ ตานไปหารถอีซูซุคันเก่านี่ มันจะได้ใหม่แล้วเนาะ เออ มีนะ ศรัทธา ตุ๊ลุงจิบน้ำตวยอะ แล้วเอาไปมานี่ซ้ำเหลือนั้นเกินเน่อ อันนี้ตุ๊ลุงอุทิศบุญกุศลไปหาจ่าโยมพิบาลเนี่ย โอ้ย ก็มาติดสินบุญตวยเมื่อยามมื้ออยู่ ตานไปหาจ่าโยมพิบาลว่ะ ดู มันมีนะ ศรัทธา ตุ๊ลุงได้อ่านหมดแหละ ตานหยังก็หื้อประกอบด้วยปัญญาเน่อ ศรัทธาเน่อ แล้วบางพ่องก็ว่า เอ๊ะ ตุ๊ มันต๋ายบ่ดีบ่ดักนะ โยม โอ้ น่ะ นิมนต์ตุ๊ไปนอกวัดปะ ไปปะกั๋นนอกวัดกำเดียว ขอนิมนต์เถอะเนี่ย เฮาก็ เอ้า ต๋ามใจ๋ เอาเบอร์สบายใจ๋ว่าเนี่ย ความจริงนี่ตานในวัดก็ได้ ฟังครูบาอาจ๋ารย์เนาะ ผีมันเข้าหมดนะ ศรัทธา เนาะ ก็ฟังได้เทป ธรรมตี้น่ะ เปตาพลีน่ะ โอ้ เปิ้นป่อยมาแล้วเซาะหาในต๋ามกองน้อยใหญ่ เข้าไปแผวในวัดในวา โรงโบสถ์วิหารศาลากุฏิ มันไปเซาะหาหมดนะ มันยังเข้าได้ เข้าบ่เข้าก็ตุ๊เจ้าเปิ้นก่ำลังสวดปาฏิโมกข์ก่อนนะ เข้าตุ๊เจ้าดูผีอะ ตุ๊เจ้าเปิ้นก่ำลังสวดปาฏิโมกข์ได้ย่างก๋างหาวอะ อัก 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 เหลนน้อย เหลนน้อย โอ้โห ผีเข้าอะ ผีเข้าตุ๊เจ้าได้ย่างก๋างหาวอะ ศรัทธา นี่ เฮาก็ไป เอ้า ไปก็ไปปันปอนอยู่นอกวัดน่ะ ตี้ว่าเอาอันนั้นมาหยาดว่ะ เฮาก็เอามาสาบในตึ้ง มันเอาเหล้ามาหยาดไอ้เอื้อ กิ๋นก็ต๋ายก็มาแน่ว่า กิ๋นไปบ่ะ มันก็เมานี่ ไหลไปเลอะเลย โอ้ย เสียดายของ อันนี้ก็ไป ป่อยมันเนาะ เปิ้นเอาแล้วใจ๋เปิ้นว่า ตุ๊ลุงนั้นจะขัดข้อคุณอยู่ละ อ้าว ปัตตานุโมทนามัย บุญสำเร็จโดยการอนุโมทนาส่วนบุญเน่อ ศรัทธาเน่อ ปัตตานุโมทนามัยนี่คือว่าหมายความว่าเปิ้นไปทำบุญตี้ไหนก็ดีเนาะ เฮายกมือสาธุอนุโมทนาเนี่ย ได้บุญแล้ว ศรัทธา นะ เหมือนกับพระเวสสันดรตานลูกตานเต้าไป แม่ของเจ้าชาลีกัณหาน่ะ นางมัททีเนี่ยไปถามพระเวสสันดรตึงคืนก็บ่ปากก็บ่อู้ จ๋นว่าสลบไปแล้วก็ ลูกเฮาเนี่ย พระเวสสันดรถ้าจะเอาลูกเฮานี่ไปดูดกิ๋นเดือดแล้วก้า นางก็เลยเจ็ดน้ำต๋าปิดสายเลือด สยบต๋ายเมื่อหมอนนอนหงายแป๋นแบน หน้าเปิดยาวๆ หายใจ๋บ่ตอดตองตัง พระเวสสันดรตานเต้าทอดผ้าเนตร นะ คือผ่อ แลหันก็สำคัญฮู้แล้วว่านางมัททีน้องแก้วมิ่งม้วยเมื่อหมอน เอาหัวนางมาหนุนกับตัก นำมาเจ็ดหน้าเจ็ดต๋าฮ้องขวัญเนาะ จ๋นว่านางตื่นขึ้นมา เลยถามแต๊ๆ เต๊อะ พระเวสสันดร ลูกเฮามีไหน พระเวสสันดรก็บอกความจริง นางเหย ว่าเนี่ย เวลาเตงนะ พราหมณ์จูจกเนี่ย เปิ้นมาขอข้าตานไปแล้วเน่อ เนี่ย แตนตี้นางจะเสียใจ๋ ยกมือสาธุอะโยม สาธุเอ้ยนะ นะ อนุโมทนา เรียกว่าปัตตานุโมทนามัย บุญสำเร็จด้วยการปัตตานุโมทนามัย อันนี้เป๋นข้อตี้เจ็ดเนาะ ข้อตี้แปด ธัมมัสสวนามัย บุญเกิดจากการฟังธรรมเน่อ นะ ศรัทธาญาติโยม บางคนเปิ้นก็ฟังเนาะ บางคนเปิ้นก็ผ่อละคร ก็แล้วแต่หูใผหูมันนะ ศรัทธานะ เปิ้นผ่อละคร ผ่อโทรทัศน์ก้าอี้นะ พ่องก็ ปอนนั้นเขาลุงเขาเปิ้นก็นอนอยู่ก๋างเตินก็ฟังตุ๊ลุงยองไปเนาะ ฟังฮู้เรื่องพอฮู้ละ อู้โว้ยแล้วมานี่ อู้จ้าๆ ก้าเนี่ย เหลือนี่พอฟังพอฮู้เรื่องกั๋นไอ้น่ะ ก็ค่อยอู้ไปเนาะ เวลามันตึงนักตึงหลาย ศรัทธาญาติโยม อันเนี้ย ปัตตานุโมทนามัย และก็ธัมมัสสวนามัย บุญสำเร็จโดยการฟังธรรม น้ำธรรมคำสอนขององค์พระสัมมาสัมพุทธเจ้า ศรัทธา ธรรมะของพระพุทธเจ้า เปิ้นว่ามีตึง 84,000 พระธรรมขันธ์นะ นะ มันนักหนาปาป๋านเน่อ ศรัทธา อย่างตุ๊เจ้าเปิ้นมาเตสน์น้ำเตสน์ธรรมก็ตั้งอกตั้งใจ๋ฟังเนาะ งานศพงานซากก็ดี เฮาก็ไปฟังเตสน์ฟังธรรม กำบ่าเก่าว่าคนหลักเปิ้นฟังเพลง นักเลงเปิ้นโฮมฟังข่าว คนตี้บ่ใจ้บ่าวโฮมฟังซอ คนหมอกก๋ำปึ้งก๋ำปอซอฟังนิยาย คนเปิ้นใค่สบายก็ฟังธรรมไปเต๊อะลุงเอ้ย มันจะได้ใส่กั๋นเตสน์หยังสักอย่างอะ ฟังฟรี เนาะ อ้าว ข้อตี้เก้า ธรรมเทศนามัยนะ ธรรมเทศนามัย บุญเกิดจากการแสดงธรรมนะ ตุ๊เจ้าเปิ้นมาเตสน์น้ำเตสน์ธรรม เปิ้นก็ได้บุญ นี่แม่เขาฟังก็ได้บุญนะ ก็ได้บุญเหมือนกั๋นตึงสอง สุดท้ายข้อตี้ 10 ทิฏฐุชุกรรม นี่ ก๋านทำความหันหื้อตรง ก๋านปรับปรุงความกึ๊ดเห็นหื้อถูก จบไปแล้วนะศรัทธาเน่อ เอามาขันรายก๋านเนี่ย โธ่ ก๋านนี้ไปจะหลายนาทีอะ ปอดีก่ะ เอานี้มาว่าแถมกำนึ่งเกิน ศรัทธา เอาอันนี้มาว่าแถมกำนึ่งเกิน อันใด เออ แต่กะอันนี้เหรอ เออ แต่กะบุญนะกะ เล็งว่าจะดีแล้ว ตุ๊ลุงว่าอย่างพิบากนะ เดี๋ยว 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 เอาบุญนั่นละ เอา อันนี้ก็ บุญคืออะไร นี่ บุญคือหยังหลวง ฮะ บุญคือหยัง ปุญญะเนาะ บุญเกิดได้ทุกลมหายใจ๋ นี่ ทำใจ๋หื้อผ่องใสทุกขณะก็เป๋นบุญ นี่ บุญ หายใจ๋ก็หื้อเป๋นบุญ หายใจ๋เข้าก็เป๋นบุญ หายใจ๋ออกก็เป๋นบุญ นะ แล้วก็จงทำตั๋วดุจน้ำนิ่ง น้ำไหลนิ่ง นี่นะ น้ำไหลนิ่ง จะน้ำนิ่งไหลลึกนะ น้ำไหลนิ่ง จิตใจ๋ผ่องใส เป๋นบุญ บุญสำเร็จตี้ใจ๋ และบุญคือความดี นี่ อันนี้ก็เอามานี่แหมหน่อยนึ่งเนาะ บุญนี่นะศรัทธา บุญก็คือความดีความงามเน่อ ปุญญะหรือว่าบุญ บุญเกิดจากหยังต่างๆ เป๋นบุญเท่านั้น คนเฮาจะเกิดมาเนี่ย ได้เป๋นคนเป๋นหยังเนี่ยก็เพราะบุญนะ คนเฮาเดี๋ยวนี้เกิดยากนะ ศรัทธาญาติโยม เปิ้นว่าเหมือนงัวโตนึ่งนะ งัวโตน่ะมีเขาสองเขาอะ หมู่นั้นคนมันมีกี่ล้านสิ้นนำเลยเนาะ เปิ้นว่าจะเกิดมาเป๋นคนบ่เขางัวน่ะเนาะ งัวตึงโตมีเขาสองเขาอะ ศรัทธา นะ อันเกิดมาเป๋นมนุษย์นี่เกิดยากเน่อ บาลีเปิ้นว่าหื้อก็ กิจโฉ มนุสสะปฏิลาโภ ก๋านเกิดมาเป๋นคนเป๋นมนุษย์นี่ยากกำแล้วนะ เอาอันนี้มาว่าแถมกำนึ่งนะศรัทธา ความอดทนสร้างคนให้เหมือนคน ก็ให้เหนือคน เป๋นจาใด ความอดทนสร้างคนให้เหนือคนนะ ก๋านรอคอยนี่เป๋นสิ่งตี้ทรมานเน่อศรัทธาเนาะ ก๋านทรมานคือก๋านรอคอย แต่ว่าก๋านรอคอยสิ่งตี้ดีตี้มีคุณค่านะก็คือสมควรตี้จะรอคอย เพราะว่าถ้าเฮารีบร้อนเกินไปก็อาจจะพลาดโอกาสเน่อ นะ คอยถ้าเอา แล้วก็มาเสียดายเสียใจ๋ภายหลัง ตี้เฮาใจ๋ห่าวไปหน่อยเนาะ ขอหื้อต้านตังหลายจงอดทนรอคอย ถึงแม้จะทรมานจิตใจ๋ จิตใจ๋หรือว่ายาวนาน แต่พอเถิงวันนั้น แต่ต้านตังหลายจงอดทนรอคอยไป ถึงแม้จะทรมานจิตใจ๋ก็ จิตใจ๋หรือว่ายาวนาน แต่พอเถิงวันนั้นความสุขความสมหวัง สมหวังเนาะ ก็จะต๋ามมาเน่อ อดทน อดทน แล้วก็อดทน หลายครั้งตี้จะต้องร้องไห้ นี่ หลายครั้งตี้จะต้องเสียใจ๋ หลายครั้งตี้จะต้องทำผิด และก็หลายๆ ครั้งตี้จะฮู้สึกว่าบ่ดีเลย บ่ดีเลย แต่บ่น่าเจื้อ เพราะหลายๆ ครั้งเหล่านี้นะ บ่น่าเจื้อเลยเนี่ย หลายๆ ครั้งเหล่านี้ ทำหื้อตั๋วเฮานี่เข้มแข็งขึ้นมาว่ะ นี่ เข้มแข็งขึ้นมา เพราะหลายๆ ครั้งตี้มันพลาดไปนี่นะ ทำหื้อเฮาเนี่ยพัฒนาตั๋วเฮาขึ้นมาแถม แล้วก็หลายครั้งนะ หลายครั้งตี้บ่ดีทำหื้อเฮาเนี่ยฮู้คุณค่าของความดีนะ ฮู้คุณค่าของความดี แล้วก็ทำความดีขึ้นมากขึ้น นี่ แล้วมีหน่อยนึ่ง เอาความท้อแท้นั้นไว้เบื้องหลัง นี่ ความท้อแท้เอาไว้เบื้องหลัง ก้าวเดินไปข้างหน้าอย่างตั้งใจ๋และ เนี่ย มีความหวัง ความตั้งใจ๋และก็เป๋นเครื่องนำปา นะ นำปาหื้อเกิดความสำเร็จ ความสำเร็จและก็ความหวังและจะเป๋นตาง เป๋นก๋ำลังใจ๋ นี่ เป๋นก๋ำลังใจ๋เน่อลุงเน่อ หื้อรออดทนต่อสู้ เถิงแม้จะท้อแท้ แต่เฮาก็จะบ่ท้อถอย เป๋นกำอู้ธรรมดาแต่ไม่ธรรมดาจริงๆ อี้ดอก สำหรับ นักสู้ นักต่อสู้ตี้ไม่ยอมแพ้ ไม่ยอมแพ้ ขอจงอดทน ความสำเร็จ และก็สมหวังก็จะรอคอยเฮาอยู่ บ่ไปไหน สู้ๆ นี่ อันนี้จบลงไปนะศรัทธาเนาะ ตุ๊ลุงก็ว่าไปต๋ามนั่นน่ะ เปิ้นเขียนมาอี้นะ เอากำกลอนหื้อหน่อยเนาะศรัทธาเนาะ เดี๋ยวกิ๋นน้ำหื้อหน่อย ตุ๊ลุงก็เอาน้ำอุ่นมาหิมหน่อยนี่ จิบเป๋นกำเป๋นกำมากะ อ้าว คุณค่าความอดทน เป๋นกำกลอนเนี่ย เปิ้นว่าอี้นะ ความอดทนสร้างคนให้เข้มแข็ง ถึงหมดแรงแต่จิตใจไม่ท้อถอย ล้มแล้วลุกเดินต่อไปไม่รอคอย ทนบ่อยๆ ไม่ต้องทน คนทนทาน นี่ ล้มแล้วลุก ลุกแล้วเดินไปข้างหน้า สร้างปัญญาต้องอดทน คนไม่ถอย ความสำเร็จอยู่ข้างหน้า ยังรอคอย ก้าวบ่อยๆ ก็ต้องถึงซึ่งเส้นชัย ถึงท้อแท้ แต่เราไม่ท้อถอย จะค่อยๆ เดินไป ไม่กลับหลัง ถึงทุกข์ยาก มีความดีเป็นพลัง ด้วยใจหวัง สำเร็จผล พ้นทุกข์เอย จบนะ ศรัทธาญาติโยมตังหลาย อันนี้ก็จบไปต๋ามกำนึ่ง นี่ เป๋นอย่างเป๋นอย่างเนาะ โอ้ มันมาจบก่อนเวลา ก็เอาเนี่ยมาอู้นะ มีมันอยู่เนาะ มีแถมมันอยู่ ศรัทธาญาติโยมตังหลาย ก็เกมทาไปแล้วนะ สู่สนามรบแล้วนี่นะ ก็เกมเต็มตี้เนี่ย ก็เตื้อแล้วก็เอาธรรมตุ๊อุ้ยเนี่ยนี่มาเตสน์อะ หลวงพ่อบุญปันอะเนาะ เจ้าก็เตสน์ไปละ มีนี่แล้วก็ว่ากั๋นไปแถม ศรัทธาญาติโยมตังหลายนะ เจ้าว่าแล้วล่ะเนี่ย ค่าของวัด คุณค่าของวัด อันนี้ว่าไปแล้ว ซ้ำเตอเปิ้นก็ส่งอันไลน์มาหื้อ เอ้ยนะ ตุ๊ลุงก็เอามาอ่าน ถ้าเดิมเปิ้นคนตี้เปิ้นมีไลน์ก็มีโด มันเป๋นไลน์ก็มีโด เปิ้นก็ถ้าฟังเนี่ยเนาะ ตี้เปิ้นมีไลน์แล้วก็เปิ้นก็อ่านตวยเนาะ อ่านผ่อคนเดียวเอ้ยนะ ซ้ำเตอเปิ้นส่งไลน์มาหื้อ เอาอันนี้มาว่าต๋ามกำนึ่งเกิน ศรัทธาญาติโยม ของคารมตุ๊ลุงธรรม ของบ่ดีกระทำเนี่ย อันบ่ดีกับดีเนี่ยมันเป๋นของคู่กั๋นนะศรัทธา คันเฮาว่าดีเปิ้นว่าบ่ดี คันเฮาว่าดีเปิ้นว่า คันเฮาว่าบ่ดีเปิ้นว่าดี อันนี้นี่เป๋นศรัทธาบ่เสมอกั๋นเน่อ อย่างไปก๊าไปขายเนาะ สองผัวเมีย ตู เฮาไปก๊าน้ำยาย โอ้ มันเป๋นไรกะ เนี่ย มันไปขัดกั๋นในก่อนแล้วเนาะ เปิ้นว่าศรัทธาเสมอกั๋น ศีลเสมอกั๋น เปิ้นหาว่าเลยเนาะ อันนี้ของบ่ดีกระทำไปเยอะเน่อนะ ระวังเน่อ มันคึดนาก็เสี้ยงหานำก่อนนี่ ก็คนก่อนมันโกคึดดอก เป๋นละอ่อนเด็กขามก่อนนี่นะศรัทธา เจอคนเฒ่าหมด เปิ้นว่าหยังก็เจอหมดอะ เนี่ย เปิ้นว่าอันผีหุงลุงกิ๋นน้ำนา ไปจี้เน่อ มือกุดนะ เอามือเสิงไว้จะเวยละ โกมือกุด เปิ้นว่าครูนะ ครูเปิ้นบอกเออนะ ว่าจะหันแสงอันผีหุงเนี่ยนะ ว่าลุงกิ๋นน้ำนะ เอาอุ้มน้ำผูก็หันจะถีเนี่ย แน่ เปิ้นว่าอย่างอี้โลด แต่ก็คนเฒ่าเนี่ย ปกติการเฮาไปหันใส่ผีหุงลุงกิ๋นน้ำ มันจะมีน้ำบวยเงิน น้ำบวยคำว่ะ คันเฮาไปหันมันกิ๋น เฮาเอิกอักใส่มันนะ มันจะฟ้าวหนี แล้วก็มันจะละน้ำบวยเงิน น้ำบวยคำว่ะ เดี๋ยวอี้ก็เจอนะ เนาะ โอ้ เกิดยามเมื่อฮอดมันไปดูดกิ๋นน้ำตี้สระของป้อแก้ว วาบ มันแห้งไปวาบวาบ อี้ก็เหมือนหันผาบ รุ่นเก่านี่จุละอ่อนนี่นี่ เจอปะเนี่ยนี่ อ้าว เข้าเรื่องเนาะ บ่ดีตำหนินะ บ่ดีตำหนิติของกิ๋นของตาน นี่ ของกิ๋นของตานเนี่ยเปิ้นได้ตำหนิด้วย โอ้ อั้นป้ออาจ๋ารย์เปิ้นจะสุมาโคตานน้ำขมิ้นสุมปอยอะเนาะ เปิ้นก็มีก๋านสุมหมอกสุมาโด เวลายกตี้ต่ำยำตี้สูง เตื้อละอ่อน มันไปขวนไปคุย ไปหยิบกิ๋นหั้นกิ๋นนี่นะเนาะ เปิ้นก็สุมาโคตาน แต่ไปติของตานเนาะ ไปติของตาน โอ้ อันนี้เปิ้นมาตาน โอ้ ก็อัน เดี๋ยวเอาข้าวมาหน่อยแล้วอย่าบ่กิ๋น อันแม่ออก โอ้ ตุ๊เจ้ามีเป๋นสี่ห้าตุ๊นบ่แน่ เอาข้าวมาอีกบ่กิ๋น เปิ้นได้ปิ๊กไปมาเนาะ อ้าว บ่ดีติของกิ๋นของตาน บ่ดีไปวิพากษ์วิจารณ์ของตี้เปิ้นฮักแน่ ของตี้เปิ้นฮักมันฮักเหมือนกั๋น ดูศรัทธาญาติโยมตังหลาย บางพ่องเปิ้นก็ฮักหมานะ หมานี่เปิ้นเอาเป๋นลูกก็มีนะ สุนัขะเนี่ย ศรัทธาเนาะ อย่างเมืองฝรั่งมังคาเนี่ย เปิ้นเอาสุนัขะ ปออันลูกเปิ้นไปอยู่ไก๋ เปิ้นก็ง่อม เปิ้นก็เอาหมานั่นนี่มาเลี้ยงมาดู หมาก็ฮู้กำมาเนาะ สุนัขะมันก็ฮู้กำมาเนี่ย มันนุ่งเสื้อกั๋นนะ หมามันเดี๋ยวว่า ปะโธ่ เวลาหมาต๋าย มีหันลายเปิ้นมาตานกั๋วข้าว ปะโธ่ ซี่โครงหมูจันหมดแหละ จื้อนั้น จื้อนั้น ปะโธ่ ก็นึกว่าคน วิว่าตานหื้อหมาว่ะ วันนั้นได้กิ๋นกับหมา ได้กิ๋นกับหมาได้รู้เนี่ย น้องแองจีล่า บ่ดีไปวิพากษ์วิจารณ์ของตี้เปิ้นฮักเปิ้นโฮมเนาะ และบ่ดีไปแปรผักหลายจิตหลายใจ๋ นี่ เข้าวัดเข้าวาก็เข้าวัดแต๊ๆ ศรัทธาญาติโยมตังหลายเนาะ ไปวัดเฮาก็มาวัดเฮาแต๊ๆ จะไปวัดนั้นไปวัดนี้ บ่ดีไปไขจ๋าก่อนความจริงปรากฏ นี่ บ่ดีขดโลภเอาเขตไฮ่นาแดนนา อันนี้บ่ดีเนาะ ศรัทธาเนาะ ซ้ำเตื้อนะ มันมีโด ซ้ำเตื้อนี่ อันปลูกอันนี้มันกิ๋นนาบ่ดีโด เตนาก้า หรือว่า อันก๋วยก้าตี้สวนนี่นะ ก็ก๋วยนี่ก็มันออกตางเฮาเนี่ย เฮาก็บกออกหื้อติ๊กๆ แล้วมันออกตางเปิ้น เอาไปมันลามมาดีๆ โลภตี้ไฮ่ตี้นา เปิ้นว่าต๋าบอดนี่นะ บ่ดีไปโลภก๋าจังก๋าย้อย บ่ดีไปโลภตี้แดนนา นะ บ่ดีไปอู้จ๋าโอดทรัพย์ โอดโต้ เดี๋ยวนี้ก็อยู่ธนาคารน่ะ ก็แสนป๋ายนะ ไอ้น่ะ ไปโอดอ่ะ เดี๋ยวนี้มียังหอยังเฮือนน่ะ 80,000 นะ ก็จะเอาไว้ อันซื้อกิ๋นซื้อตานนี่ก็ไปว่าอันนั้นบ่ได้ ไอ้หุงฮู้ก็ต๋ายก่ะ บ่ดีฮับรายงานนี่ มีหันเติงก่ะ มีหันเติงน่ะ เปิ้นมีงานปอยโลงเนี่ยก่ะ แล้วก็ไปฮับ หัวหน้าไอ้เก้มันจะหื้อหมดเนาะ เปิ้นไปอันเอา ไปหาไอ้เก้ก่ะ เปิ้นว่างานมันโพมพามกั๋น จะแยกวงก็บ่ได้นี่เนาะ แต่เอาเวทีเดี๋ยวนั้นมาหื้อแบบ โต้ฮับงานรายงาน อันนี้ก็เป๋นปัญหา บ่ดีตานแล้วก็เกิดความกิ๋นแหนงใจ๋ ไปกิ๋นแหนงใจ๋นะโยมเนาะ ในขณะตานปีติยินดีนะ ก็ก่อนตาน ขณะตาน ตานแล้วเฮาเกิดความภาคภูมิใจ๋เฮา ตานแล้วเนี่ยมัน บุญมันเกิดโด ศรัทธา นะ บ่ใจ้ว่า โอ้ ตานไปได้ 3 ปี๋ 4 แล้ง นะ ปอยโลงเน้น อี่แม่ตานนั้น กะละมังใหญ่น่ะ จะมีอยู่ เนี่ย ไปถามหาอยู่นี่เนาะ ก็ขอหื้อตั้งอกตั้งใจ๋กิ๋นแล้ว จะไปกิ๋นแหนงแคงใจ๋เนาะ ตานไปแล้วเนาะ เปิ้นว่าเฮาตานปุ๊ดมือไปแล้ว ได้บุญหมดอะ ศรัทธาญาติโยม แม้นว่าเฮาจะเอาหื้อใผก็ต๋าม ยาจก วานาภิภพ คุณขอก็ต๋ามเนาะ ขี้เหล้าก็ต๋ามเนาะ เอาหื้อมันนี่นะ เอาหื้อเปิ้นเต๊อะนะ ตุ๊ลุงตึงเอาหื้ออะเนาะ ก่อนเนี่ยไปปัว ไปเข้ากำนะ ว่าอันมาหา ตุ๊ลุงนี่มันจะคือว่ามัน ถ้าเข้ามาก็เอาปันกำซาวกำซาวอย่าง แล้วก็ยามนี่เป้าหันบืดๆ แหละ มันยามใดอะเนาะ เฮาก็ว่า ท่านพระครูนะก็ เฮาก็ว่า เอ๊ะ ก็ขี้เหล้านี่มาหุมตุ๊หนานนำเลย ปิ๊บเอาป๋อนนี่มันกำซาวนี่เนี่ย มันก็ไปไปไหนเนี่ย มีหันลายปอนนั้น ผมจะนั้นเนี่ย คุณดิบเนี่ย โอ้ ปอนี่ฮักตุ๊นี่เหลือลูก อันนี้มีแต่นะ ฮักตุ๊เหลือลูก ไปฟ้านะเนี่ย ลูกมาหู้ต๋ายกับตั๋วไอ้เนาะ มันย้อนได้กิ๋นนั่นนะกะ เถิงไหนแล้วเนี่ย เดี๋ยวนี้ บ่ดีลอง บ่ดีไปกิ๋นแหนงของกิ๋นของตานนะ บ่ดีตานแล้วมีความกิ๋นแหนงนะ บ่ดีไปโต้ษ บ่ดีแป๋งโต้ษใส่คดีความนี่ บ่ดีไปลองจามในสิ่งตี้ บ่เกิดประโยชน์ บ่ดีไปโผดคนตี้ลืมบุญลืมคุณเนี่ย คนลืมบุญลืมคุณเนี่ยนะ ศรัทธาญาติโยมจะไปลืมกั๋นเน่อ ลืมคุณลืมคุณคนอื่นยังดีนะ แต่ว่าจะไปลืมบุญลืมคุณป้อแม่เนี่ย เตวบุตรเตวดาของป้อของแม่นี่นะ ศรัทธา พระเจ้าคินเนาะยะ แต่ไปลืมแต๊ๆ ยิ่งยุคนี้สมัยนี้ซ้ำฮ้ายแล้ว เดี๋ยวนี้ ปุโต ก่ำลังเข้มข้น เปิ้นตานกั๋วข้าว เวลาเปิ้นต๋ายก็เลี้ยงโดย เวลาเปิ้นต๋ายเลี้ยงโดยก๋าย เวลาเปิ้นต๋ายก็เลี้ยงโดยวิญญาณ เปิ้นต๋ายก็หมั่นไปจ่ายเปิ้นก่ะเนาะ เอาสตางค์ไปหื้อเปิ้นพ่อง ซื้อกิ๋น ยุกกิ๋นยานี่เนาะ เปิ้นต๋ายไปแล้ว ลุ่มหายต๋ายแล้วก็ตานกั๋วข้าวไปหื้อเปิ้นนี่นะเนาะ พระคุณของป้อของแม่นี่มีนัก บางคนนี่ลืมนะ ลืมป้อลืมแม่เนี่ย เมาตุ๊กข์ลืมต๋าย เมากายลืมแก่ เมาผัวเมาเมีย ลืมป้อลืมแม่ จะไปลืมเน่อ บางคนนี่เดือดหื้อป้อด่าแม่ ด่าป้อตี๋แม่ ป้อแม่นี่ ยามเมื่อก่อนเนี่ย เลี้ยงลูกออมเปาะออมปอยเนาะ บ้านหลังแรกก็คืออุทร คือต๊องแม่นะดู แม่ฮักตะเมื่ออยู่ในต๊องละ ลองก่ะ ลองอันเปิ้นหายใจ๋ก่ะเนาะ เปิ้นหื้อตั้งแต่ลมหายใจ๋ในต๊องแล้ว ต๊องแรกหรือว่าบ้านหลังแรกก็ต๊องแม่ เกิดมาแล้ว ปุโต ก่ำลังกิ๋นข้าวอยู่ แม่หลวงก็ก่ำลังกิ๋นข้าว แม่ก่ำลังกิ๋นข้าวแล้วอุ้มลูกไว้บนตัก โอ้โห มันยืนน่ะ มันขี้ แล้วก็เอาไปล้าง ไปซ่วย ไปเช็ด ปิ๊กมากิ๋นข้าวแล้ว เปิ้นจะรังเกียจลูกเนาะ เอาไปเอามา บ่าเดี่ยวนี้ก็ป้อก็ดี แม่ก็ดี เยียะผิดเยียะหยังนิดหน่อยเนาะ เปิ้นก็ คุณเปิ้นเฒ่าแล้วเนาะ สติก็อัลไซเมอร์พ่อง สติเลอะเลือนไปพ่องเนี่ย ความจ๋ำเสื่อมไปพ่องเนี่ย เปิ้นได้ถ่ายอาจมเป๋นซักผ้าขี้สีผ้าเยี่ยวกั๋นเนี่ย เดินเปิ้นดีจะเปิ้นเนี่ย นะ เอากึ๊ดยามเมื่อฮอดเปิ้นเลี้ยงเฮามาเนาะ เปิ้นว่าบุคคลผู้ใด บ่ว่าญิงว่าจาย ใผก็ดี ไปจ้วยป้อแม่ ไปอุปถากอุปถัมภ์เนาะ ในขณะตี้ป้อแม่เปิ้นเจ็บป่วยเมื่อยไข้ ไปซักผ้ายีสีผ้าเยี่ยว ป้อนข้าวป้อนน้ำ เช็ดเนื้อเช็ดโตนะ เปิ้นว่าปุคคละลูกคนนั้นนี่มันตกตุ๊กข์ได้ยาก จะเจริญไปตังหน้าเน่อเนาะ ตกน้ำบ่ไหล ตกไฟบ่ไหม้เน่อ ลูกคนนั้นนะ ตี้ว่ามีจ้วยเหลือผู้ตี้มีอุปการะคุณคือป้อแม่ เฮาอย่าเป๋นหนี้เปิ้นน่ะ เปิ้นว่าถึงแม้จะเอาป้ออยู่บ่าขวา แม่อยู่บ่าซ้าย ถ่ายอาจม ถอกขี้ถอกเยี่ยวหั้นนี่นะ จ๋นเปิ้นเต้าต๋ายปู้นนะ ก็ยังเต้าเปิ้นเกิดเฮามาเต๊อะวะ ดู อย่างบางพ่องเนี่ย โต้ ด่าป้อตี๋แม่ เลี้ยงใหญ่มาแล้ว เต้าหงส์เต้ากา มาตอดตุ้มลา ขว้างไว้เสียจ้อย บ่กึ๊ดฮอดตั๋ว เมื่อยามหนุ่มน้อย แม่ผ่อกอยดูเจ้ายากตุ๊กข์ เนี่ย เมื่อกลางคืนเย็น อี่แม่กึ๊ดนั่งลุกอุ้มหอบเจ้าโหน่งไหว กันว่าเจ้าลูกน้อยสะดุ้งตกใจ๋ แม่จักฮ่ำไห้ขวัญมาเน่อเจ้า เนี่ย แม่จักจามไอกั๋วนายลูกเต้าสะดุ้งตื่นเมื่อเวลาตื่นพัก ผ้าขี้เยี่ยวนาย อี่แม่ก็เอาไปซักตึงตากแห้งตึงวัน เลี้ยงใหญ่มาแล้ว มะม้อยจอมขวัญ มีใจ๋มอยดำปากห้าวสัวก้า ยามเมื่อปามาณ อี่แม่ก็ก้องหันหน้าหวังปึ้งบุญคุณยิ่งนัก เลี้ยงใหญ่มาแล้วก๋ายเป๋นเพศยักษ์ บ่กึ๊ดฮอดอั้นบุญคุณ แม่ได้หอบเลี้ยงก๊ำจูอุดหนุน แม่หวังเป๋นคุณเมื่อยามแก่เฒ่า แน่ แม่หวังเป๋นบุญเป๋นคุณ ยามเมื่อเฒ่าสะแลแก่สะลา ปุ้นโยมเนาะ ฉะนั้นจะไปลืมเน่อ บางคนนี่เกิด โอ้ บางคนเกิดมาดาปอจะเฒ่า บ่ฮู้บุญคุณอ่อนน้อม นี่ ถามเตะถามตี๋เป๋นไม้เป๋นค้อน พ่องยังถามเข็นฆ่าฟันแตง กึ๊ดฮอดแม่ฮักเหมือนแก้วเหมือนแสง มดง่ามมดแดง อี่แม่บ่หื้อได้ใก้ ลูกเจ็ดแปดคนแม่ทนเลี้ยงได้จ๋นเจริญวัยใหญ่แล้ว ส่งไปศึกษาบ่หื้อกาดแก้ว ลัดไปหลงดื่มเหล้าเมาเบียร์ เฮียนมานักล้ำเอาขว้างในเฮีย มีผัวมีเมียซ้ำบ่มาใก้ เมื่อแม่เจ็บเป๋นหนาวเย็นเมื่อยไข้ เจ้าตึงบ่มาใจ๋แถมซ้ำ ทีสมบัติหลักฐานไฮ่นาป่าตาง ลูกยังหวังได้คนเดียว น้ำต๋าแม่ตก อกแม่เป๋นเปียว ทีแม่คนเดียว ลูกเลี้ยงบ่ได้ ดู ลูกคนเดียว แม่เลี้ยงคนเดียวบ่ได้ อี่แม่ก็กึ๊ดไปกึ๊ดมา เป๋นดีใค่หื้อ มันเป๋นกรรมอันใดเจ้นล้ำ ทีลูกตุ๊กข์จ๋น แม่ทนจ้วยกำ แม่มีแต่หื้ออภัย ความฮักอย่างนี้จักมีตี้ไหน จักมีใผคนใดมาเหมือนแม่เจ้า ลูกหลานฟังเน่อ จ๋ำเน่อลูกเต้า แม่ของเฮาก็คือแม่พระ ความกตัญญูขอจะไปละ อันนั้นมันเป๋นร่มแก้วโพธิ์ไทร แม่เจ้าต๋ายไปแล้ว เจ้าจักไปเปิ้งใผ สุดประเทศไทยเปิ้งใผบ่ได้ นี่ ศรัทธาลองกึ๊ดผ่อลอ ลองลอ ลองเสือเฒ่า สุมาเด้อ อัน ลองว่าอี่แม่เนาะ เปิ้นเสี้ยงบุญไปแล้ว ห่อข้าวไปลอ 100 ห่อ 1,000 ห่ออะ มันจะเหมือนหน้าปอหน้าแม่เฮาเนาะ เอี้ย นี่ ฉะนั้นจะไปลืมเน่อ ช่วงนี้นะ มันเข้มข้นเน่อ ตานหาปอหาแม่ก้า อี้นะเนาะ พระพุทธเจ้าเปิ้นตรัสไว้ว่า ทิศเบื้องหน้านั้นก็คือบิดามารดา คือปอแม่ของเฮาเนี่ยนะ บุตรพึงบำรุงด้วยสถานห้า นึ่ง เปิ้นเลี้ยงเฮามาก็เลี้ยงเปิ้นตอบ สอง ทำกิจธุระของเปิ้น สาม ดำรงวงศ์สกุลของเปิ้น สี่ ประพฤติตนเป๋นคนดิบคนดี เป๋นคนควรรับทรัพย์มรดก ห้า เมื่อปอแม่เฮาล่วงลับดับขันธ์ไปแล้ว ทำบุญอุทิศตานกู้ข้าวไปหื้อเปิ้นก่ะเน่อ ตานว่าแม่เปิ้นมักหยัง โอ้ย สมัยเมื่อก่อนเนี่ย อี่แม่ยังมีอินทรีย์ชีวิต เปิ้นยังมามักจ่อผักปังล้ำเหลือนะ โอ้ อันนั้นจ่อผักปังมันใค่มื่นคอไปก่ะ อี่ต๋าอี่ปออันน่ะ โอ้ย มักส่ามักลาบก็แป๋งมาลอ ลายมันมีได้ ว่าหลิ้นนั่นน่ะซะ เนี่ย ศรัทธาญาติโยมบางพ่องนี่ ปะโถ อี่แม่เจ็บปิ๋นยินอุ่น อี่ปอเจ็บปิ๋นยินอุ่น ลูกตั้งเจ็ดตั้งแปด มีใผผ่อใผกอย ปรึกษากั๋นโอ้ เขาน่ะ หึงแดดอุ่นยายก็หั้น แก้ว คิดว่าอย่างใดบ่า เสือเฒ่าอะ อี่ปออะ เนี่ย โอ้ มันถ้าอุบะ หากะแถม 3 วันดู กะอี่ปอจะต๋ายแถม 3 วันน่ะ โอ้ เขาไปฮู้บุญฮู้คุณหยังหั้น เนี่ย ศรัทธาญาติโยมจะไปลืมเน่อ เฮาเตือนน่ะ แต่งว่าอี่แม่เปิ้นแผบแล้ว ไอ้น่ะ ลูกมีไหน หลานมีไหน ฮ้องกั๋นมาแล้ว เอา บ่าเดี่ยวนี้นะ อี่แม่ ไอ้ดอก อัน เองเขาเนี่ย ลูกตึงหมดเนี่ย ตึงอี่หล้า ตึงบ่าอ้ายเก๊าเนี่ยนะ จะเอาสตางค์ปันอี่แม่เน่อ บ่าอ้ายเก๊าเอามา 3,000 อี่หล้าเอามา 2,000 คนนั้นเอามา 2,000 อี้นะ ปะโถ มัดอินดินนี่ได้ของใผของมันวะ อี่แม่เอ้ย กั๋นมันติดมันเกิดมันค้างตี้ไหนก็เอาจ่ายไปเน่อวะ เอาใส่มืออี่แม่แล้วก็เอาหื้อเปิ้นกำไว้วะ เอาไปโลกหน้าเน่อ มันติดมันขัดตี้ไหน เปิ้นเก็บหยังก้า เปิ้นเก็บประตู๋ก้า เก็บบัตรก้า ก็จ่ายไปเน่ออะ ปุโธ เดิมนานมาเลยเนี่ย ป้อ แม่ นานเลยเมาเหล้าเนี่ย กึ๊ดผ่อก้า ข้อยก็ได้บวชมาแล้ว สีแจ๋งผ้าเหลืองอะ 4 พรรษา กึ๊ดว่าได้บวชตุ๊แล้ว เอ้ย บวชลูกแล้ว เอ้ย ปุโธเน่อ ป้อ ธัมโมเน่อ สังโฆเน่อแม่เน่อ อันสวนลำไยเน่อ เฮาเอาได้ นานก็ได้ กำเดียวนี่งอบแงบไปกำเดียวดู คนเฒ่าน่ะ โอ้ บ่ากองคนเฒ่าถอดจิต ได้มรณกรรม ถอดจิตเล็งออกจากกายา ปลดตุ๊กกวาดเอาสตางค์มืออี่แม่ เอาอี่หล้าเมือไป 3,000 เอาอ้ายเก๊า ป่อยแม่เสียดแจ๊ดอยู่หั้น ศรัทธาเนาะ อันนี้อู้เป๋นกั๋นนั่นเน่อ ฉะนั้นศรัทธาญาติโยมจะไปลืมเน่อ บุญคุณของป้อของแม่ ช่วงนี้เดือนนี้นะ เปิ้นกิ๋นเปิ้นตานหาป้อหาแม่กั๋น เถิงไหนแล้วแหมเจ้า โอ้ บ่ดี บ่ดีแป๋งตดใส่คดีความเนาะ บ่ดีไปลองจำสิ่งตี้บ่เกิดประโยชน์ บ่ดีไปลืมบุญคุณ บ่ดีโผดบุญคุณ คนลืมบุญคุณ ลืมคุณ คนบ่ฮู้บุญคุณป้อแม่ ศรัทธาเนาะ ป้อแม่นี่เปิ้นว่าเป๋นพระเจ้าคินเฮานะ ศรัทธาญาติโยมตังหลาย แม่นนั้นเนี่ย เปิ้นก็เขียนไว้เหมือนกั๋นนะ ป้อแม่เนี่ย เขียนไว้เหมือนกั๋น กั๋นเดียวกั๋นเน่อ ศรัทธาน่ะ พระคุณของป้อของแม่ เปิ้นว่าป้อมี 21 แม่ 12 นี่ คุณป้อคุณแม่ก็จะไปลืมกั๋น พระคุณของป้อของแม่เนี่ย ตุ๊ลุงเขียนไว้เหมือนกั๋นนะ หายไปหมดน่ะ บุญคุณป้อแม่นี่ก็มีนักหนาปะป่าน ฉะนั้นก็จะไปลืมเน่อ สมบัติป้อสมบัติแม่ ตั้งแต่ก็เอาไปกิ๋นหายใจ๋เสี้ยงกั๋นเหีย โอ้ กั๋นป้อยังบ่ต๋าย แม่ยังบ่ต๋าย กิ๋นขว้างโบ๊ะขว้างบะ เวลาป้อแม่ต๋ายละก็เป๋นบ่าหอยน้อยจาไปหมด อันใดก็ขายกิ๋นขายกิ๋น ลูกเต้าเหล่าหลานเหลนกำมากำลุนน่ะ โอ้ เมื่อก่อนนี่ก็ คันเลิงเบิ่งนั้นก็เป๋นของอี่ป้อตังหมด เฮ้ย แม่หลวงตังหมดน่ะ อี่ป้อเขานั่นก็ขายกิ๋นหมดน่ะ เอ้ยน่ะ เขาจะเดือดเฮานะเนาะ เนี่ย ศรัทธาญาติโยมตังหลายก็จะบ่ลืมเน่อ บุญคุณของป้อของแม่ โซห้ามปะเฮ้ย พอดีว่าจะเอามาเสริมน้ำหน่อย เอาอันนี้ไปก่อน ไปลืมบุญคุณของผู้ตี้มีพระคุณ และบ่ดีไปจุนเจ้าใหญ่นายโต นี่ เจ้าใหญ่นายโตนี่นะ บ่ดีไปคุยโวโอดเบ่ง บ่ดีไปโอดเก่งต่อบัณฑิตและนักปราชญ์ นี่ บ่ดีไปประมาทคนง่าวใบ้ นี่ บ่ดีไปประมาทเปิ้นเน่อ คนง่าวคนใบ้นะ เวลาเมมีต๊องก็ดีนะ ไปเฮนกำยังบ่ได้นะ ไปเฮนกำแบ๊ะแบ๊ะแบ๊ะยังบ่ได้นะ ศรัทธาเนี่ย เปิ้น คนเฒ่าเปิ้นบอกนะ ดีบ่ดีลูกเป๋นใบ้นะ เปิ้นว่านะ เปิ้นบ่ดีไปเฮนกำใบ้กำหยังนะ บ่ดีไปไหว้ทุศีล บ่ดีกิ๋น บ่ดีก่อนกิ๋นก่อนถาม บ่ดีกิ๋น บ่ดีกิ๋นก่อนถามนะ ถ้ากิ๋นหยังก็ถามเปิ้นไว้ก่อน โดยเฉพาะของวัดของวานี่ ศรัทธาเน่อ อัน ถ้าว่าเฮาจะกิ๋นหยังก็ดี อันนี้อะ ตุ๊ขอเน่อ อะ ก็บ่เป๋นหยังก็กิ๋นเนาะ เฮาอนุญาตแล้ว บ่เป๋นหยังนะ เวลาเปิ้นมาขอก็หื้อกิ๋นไป คันเวลาเฮาไปตกวัดเฮ่อวัดหางเนาะ ไปเก็บผักไปหักหน่อนะ มันก็เป๋นบาปอยู่เหมือนกั๋นนะ เนาะ มันเป๋นวัดหางโด ไปเอาปี๋ตาลกาอะ เห็ดก็บ่ฮู้เน่อ เห็ดก็ทัดอะ มันอยู่ในเขตธรณีสงฆ์อะนะ อ้าว บ่ดีก่อนกิ๋นก่อนถามนะ ต้องถามไว้ก่อนนะ มีหั้นเติงลอ อัน มีงานนี่กะ แล้วเปิ้น มันลำไยก็ก่ำลังจะดีเก็บเนาะ โผดโธ่ แม่ก๊าแม่ขายก็ไผหมดเนาะ คนไทยก็มีนะ ไปใส้กิ๋นอยู่หั้นวะ ไปใส้กิ๋นอยู่หั้น ติ๊กๆ ก็เฮาได้เยียะจะได้เนาะ เฮาก็อัน เขียนติดหั้นกะ ลำไยนี้พ่นยาเมื่อวานนี้ อันนั้นหมาไก่จำได้เลย พ่นยาเมื่อวานนี้ วันนี้มันหมาไก่แล้วแหละ บ่ดีไป บ่ดีทำต๋ามสิ่งผิดศีลผิดธรรม นี่ บ่ดีไปนำไปตางเสริม บ่ดีไปเติมคนขี้คร้าน คนขี้คร้านมันหลับวันค่ำ จะไปเติมมันหลับเน่อหลวงเน่อ คนขี้คร้านนี่นะ ขี้นี่บ่ดีสักอย่าง ขี้คร้าน ขี้หลิ้น ขี้เหล้า ขี้หยังนะ เนาะ อันขี้คร้านนี่นะแก่เน่อ กำว่าขี้คร้านนี่นะ ศรัทธา พ่องก็ไปเยียะก๋านทำงานมา ก็มีปอกิ๋นแล้วบ่ ก็ยั้งหื้อกำนึ่ง กิ๋นกั๋นตังไข่ตังเสี้ยง ก็เซาะหางานแถมกำนึ่ง อันนี้ โอ้ บ่รวยสักเตื้อเนาะ จะไปขี้คร้านเน่อ และบ่ดียอมก๊านก่อนสู้ ก่อนต่อสู้ เนี่ย ก็ย่ำแตนสู้ ต๋อนนี้ย่ำตะก๊านแล้วอี้นะ บ่ดีหลงหลู่โตยคนมีเงินมีทอง เนี่ย จะไปคบกับเศรษฐีนะ ศรัทธา เศรษฐีเปิ้นจ่ายโบ๊ะจ่ายบ้านแล้ว เฮามาจ่ายอย่างเปิ้นไปได้ เฮ็ดบ่ได้ เหมือนกับเฮาไปทำบุญ ศรัทธา เฮาไปทำบุญนี่นะ ไปทำบุญเนี่ย มันก็มีหลายลักษณะเนาะ อย่างสมมุติว่าวัดตี้เปิ้นร่ำเปิ้นรวยเลยอะ เฮาไปทำบุญนะ หน้อย นักเฮาก็หน้อยเปิ้นน่ะ อานิสงส์ก็เกิดหน้อยเนาะ เหมือนกับเฮาไปทำบุญหื้อกับเศรษฐีอะ เศรษฐีนี่มันรวยอยู่หั้นแล้วลอ เอาไปหื้อเงินร้อยเงินปัน มันก็มันเป๋นธรรมดาเปิ้นเนาะ สมมุติว่าคนตุ๊กข์คนยาก เอ้า เปิ้นตกตี้นั่งลำบาก เออ น้ำทุน้ำถากน้ำท่วม เฮาเอาของหยังไปหื้อเปิ้นนะ โอ้ย เปิ้นจะดีอกดีใจ๋นะ คนตุ๊กข์ผานกั้นอยากก็ดี เปิ้นก็จะได้ดีอกดีใจ๋ว่า โอ้ ก้ำกิ่วไป รอดต๋ายไปทำเนี่ย ศรัทธาตี้เฮาไปปู๊นลอ กึ๊ดใจ๋ฮอดได้เออ ตี้เฮาไปตี้แอ่วเวียงแหงอะ เฮาไปตี้วัดฟ้าเวียงอินทร์น่ะเนาะ ตุ๊ลุงก็บ่ทันใค่ไห้นะ กัดอกเลย ตี้อาจ๋ารย์ปรีชาเจ้าอาวาสเนาะ เอาหันเปิ้นนั่งอู้กั๋นเนี่ย อันนิมนต์ลูกเณรออกมาได้แล้วนะ เฮาก็ว่าเปิ้นเหิดหยังแล้ว คนเฒ่าอะ เหลียวผ่อนี่เตียวก็มาอย่างเป๋นสิ้นเป๋นสายอะ เออ เป๋นตั๋วน้อยปิ๊กลิกป๊อกล็อก ก่ำลังศึกษาฮ่ำเฮนนะ ตั๋วน้อยมอกหน้าฮักเนี่ย ตั๋วใดก็ปลื้มปีติ หันผ้าเหลืองน้อยเนาะ อันนี้สมณะเหล่ากอ แต่ตังเฮานี่บ่ใค่มีอ๋อ อันนั้นนี่เปิ้นเป๋นนักอยู่ เป๋น 50-60 ปู๊นน่ะ ดูศรัทธา เปิ้นว่ามาม่าซองเนี่ยมีกาขนาด เปิ้นอย่างตังเฮานี่เฮเนาะ น้ำป๋าขวดน้อยเนี่ย เฮไปเฮมา ลองไปตกตี้เปิ้นน่ะ ปุดโตมีกามีกุณเนาะ ศรัทธาเปิ้นก็จะได้เอาไปกิ๋นนี่ เปิ้นจะได้ไปกิ๋นกั๋นเนาะ เอา เถิงไหนละ บ่ดีลืมคันลองฮีตเก่านะ ฮีตเก่าฮีตเดิมเฮานี่ก็จะไปลืมเน่อ ศรัทธา กิ๋นสลากหากไม้ ปี๋นี้ก็ฮู้สึกว่าเปิ้นยกยอด เปิ้นว่าเว้นวรรคไปปี๋นึ่งเกินโควิดนี่ ฉะนั้นก็ศรัทธาญาติโยม แต่บางวัดเปิ้นก็ติ๋มปิ่งอยู่ เปิ้นก็กิ๋นก็ตานกั๋นอยู่ แต่บางวัดนี่ก็อินดูศรัทธานี่นะ ศรัทธาจาวบ้านนี่ก็ลำบาก บ่ได้ไปฮิไปหาเงินคำกำแก้ว ก็เลยเว้นวรรคอี้ก็มี ก็บ่เป๋นหยัง เปิ้นก็ตึงจะว่าหยังกั๋นนะ แล้วแต่อันแต่ละเฉพาะถิ่น วัดนั้นเปิ้นตานเตอก็บ่เป๋นหยัง วัดนี้เปิ้นตานแล้วก็แล้วไป เปิ้นก็บ่ไปหากั๋นเตอนะ ยกยอดไว้ก่อน ปี๋หน้าปี๋ในก็ค่อยว่ากั๋นนะ ศรัทธาญาติโยมก็โปรดระมัดระวังไปพ่องเน่อ โควิดรอบสองนี่เปิ้นว่าจะรุนแรงนะ ตังหลายสายกั๋นอย่างเนี่ย มีนะ ศรัทธา เปิ้นว่าถ้ามันมาแล้วมันรุนแรงเน่อ ศรัทธา จะไปประมาทเน่อ เมืองพม่านี่เปิ้นปิดเมืองแล้วนะ เออ เปิ้นปิดประเทศเลยอะ เพราะว่า เฮาก็ระวังตี้เปิ้นมาเนี่ย มันปิดกระดานนะ แต่ว่ามันเตียวหากั๋นได้ มันมาตังแพะตังป๋าเนี่ย เถิงเปิ้นนำเข้ามานะ นำเข้านี่นะเนาะ นำเข้ามาเฮานะ ลำบากเน่อ ศรัทธาเน่อ ฉะนั้นก็จะไปก๋าดตกเน่อ ใส่แมสเต๊อะ จะไปตี้ไหนก็ดีนะ เพราะว่ากรมประมง เฮ้อ บ่ใจ้หยัง กรมสาธารณสุขเนี่ย เปิ้นก็หื้อมาระมัดระวัง ระมัดระวัง แล้วก็กับยุงแถม ยุงก็มาขบเฮาก็ มันเป๋นโรคภัยไข้เจ็บเนาะ อันนี้ก็โรคภัยไข้เจ็บนะ ศรัทธาญาติโยมโปรดระมัดระวังเน่อ เอาแถมกำนึ่ง ติ๊กๆ ไว้แล้ว เอามาอู้มาจ๋ากับป้อออกศรัทธาญาติโยมตังหลาย กิ๋นจะไปกั๋วผลาญ ตานจะไปกั๋วเสี้ยงนะ สิ่งตี้มันบ่ดีบ่ดับก็มีหลายอย่าง อันนี้ ผีกิ๋นทรัพย์สินเงินทอง นี่มันหยัง ก็คือผีสัปปะ ผีก๋านพนัน นี่ เศรษฐีขายเฮือน อย่างพระอาจารย์เอาหลักว่านะ ตุ๊ลุงก็ยังจ๋ำอยู่นะ ผี เศรษฐีจุนขายเฮือนน่ะ เพราะหยัง เพราะว่าไปติดก๋านพนัน เนี่ย ผีผอมๆ นิรันดร์ก็คือผีแม่นาคเนาะ ก๋านพนันนี่ตึงบ่ดีสักอย่างเนาะ ศรัทธาญาติโยมตังหลาย เป๋นอบายมุขนะ แต่ว่า ผีเสวยกรรมวิบากก็คือผีเปรต อันเนี้ยเน่อ ศรัทธาเน่อ ผีเปรตนี่เมื่อก่อนเปิ้นก็ว่ามันสูงเต้าเก้าตานเก้าลาน มือมันนี่ก็อย่างใบลานน่ะ แล้วก็ฮูปากเต้าฮูคิมเนี่ย ดู เจ้าตุ๊ลุงก็เปิดเนาะ เปิดครูบาอินทร์ เปิ้นอู้เรื่องเปรต เปรตต่างๆ นานาหลายเปรตเน่อ เจ้าก็เปิดหื้อฟังเนาะ ต๋อนก๋างวัน ต๋อนก๋างวัน เปรตนี่มีกู้ตี้เนาะ ศรัทธาญาติโยมตังหลาย มันมีอยู่สองเปรต ดิบเปรตสุก นี่ เปรตสุกก็คือต๋ายแล้ว เปรตดิบนี่ก็เหมือนกั๋นนะ เปรตดิบนี่ก็คือว่าคนเฮาซำเตื้อก็ ไปเอาหยังของวัดของวา โดยตี้ว่าครูบาอาจ๋ารย์พระสงฆ์องค์เณรบ่ได้ปรุงปันอนุญาต เปิ้นถือว่าเปรตดิบนะ ซำเตื้อก็เฮาก็ต้องขออนุญาตได้ก่อนเนาะ ตุ๊ลุงนึ่งอนุญาตได้ก่อนนะ เอาเต๊อะ ใค่ได้หยังก็เอาไปอ่ะ อย่างว่าตานสลากเนี่ย ตานก๋วยสลากนี่กั๋นนะว่า ของบูดของเน่าละไว้ข้ามคืนข้ามวันมันก็จะบูดจะเน่าไป เอาไปกะไปกิ๋นเต๊อะไป ไอ้น่ะ ก็ได้บุญแถมต่อนึ่งเนาะ แล้วก็ผีพิเศษก็คือ ผีจ้าง ผีเจ้าผีนาย ผีเจ้าผีนายนี่มีนะเนาะ ซำเตื้อเนี่ย ศรัทธาญาติโยม ผีเจ้าผีนายเนี่ยมันสำคัญเนาะ มันตักมันต๋ายน่ะ โอ้ เหลนน้อย ไปโดนตี้หั้นเน่อ ตี้นี่เน่อนะ โอ้ เหลนน้อย ละอ่อนมันบ่สบาย เป๋นว่าอันป้อเกิดแม่เกิดมันเอาปิ๊กไปเมืองมันให้แล้วเน่อนะ เพราะอั้นก็ไปตานขันข้าวหื้อป้อเกิดแม่เกิด ไปตานวัดปู้นเน่อเนี่ย ได้กิ๋นกับเปิ้นหาลูก เนาะ ผีตักผีต๋ายก็คือ ผีต๋ายห่าต๋ายโหง นี่ ย่ำก่อนนะ ตุ๊ลุงโกยบอกหลายเตื้อแล้วเนาะ โอ้โห เจ็บต๊องอ่ะ บ่อย่างเปิ้นบิดปกแต่ว่า โอ้ย ก็บ่ยังนำเนยมาเจ็บต๊อง เลยออกปากก็ไปถามเหม่อถามฝันออกมา ผีขี้กั๋นขายต๋ายอยากตี้ไหน มันใค่อยากจะกิ๋นกับกูนี่นะ เป๋นคนละอ่อนเนี่ย เป๋นเลี้ยงควายเนาะ ปอเป๋นบ่าวจิริตอะ เขาก็ไปถามดูเหม่อถามฝัน เป๋นว่าโดนตี้หัวตอว่ะ โดนตี้ตอกำ อันนี้ไป โอ้ ไปโดนบุญกำนึ่งกะกา ผีเอาไปเลี้ยงจ๊าง ดู ก็กวงก๋ายเลี้ยงควายนี่ เอาไปเลี้ยงจ๊าง แล้วเตื้อนึ่งไอ้กะ มันเจ็บต๊อง ไปถามเนี่ย เปิ้นว่าเปิ้นอยู่โดนหลายตอเนี่ย คนเนี่ยไปเลี้ยงเนี่ย มันจะหื้อหมดนี่ ไก่กูเหล่าปันน่ะไปเลี้ยง บ่ต้องซ้ำเจ็บนักเหลือเกิน เปิ้นว่าไปเลี้ยงแถมตี๋นะ มันผิดตี๋อะ ไอ้ผีตั๋วเยะน่ะ มันบ่ได้กิ๋นเลยนะ ไปเลี้ยงให้หัวตอตังปูนเลยเนาะ ผีหมู่นั้นมันก็ไปว่ามันหยัง บ่ต้องหลาปากแล้วนี่ มันก็ไห้ เขาเยี่ยมฮ้องมากิ๋นกั๋นนะ ซ้ำมาบิดปกหาว่า บ่ต้องซ้ำเจ็บเหลือเกิน ไปถามว่าไปเลี้ยงผิดตี๋บ่ะ เอาไปเสี้ยงน้ำกูเหล่าปันก็ไป เอาไปเลี้ยงกะ หายแล้วซะด้านเนี่ย บ่เจือจะไปลบหลู่เน่อ ก็มันถูกหอมมันนะ มันอย่างบิดขว้างน่ะเฮ้ย อันนี้นะ มันมีหมดนะ ผีเนี่ย เปิ้นเอาครูบาว่ามีทุกหย่อมหญ้าว่ะ อย่างไม้ใหญ่ไม้โลง กั๋นมีแมวโพง กั๋นมีอันหยังก็ กั๋นมีนกเก๊าก็มีผีอะ อ้าว แล้วก็ผี โอ้ มีหลายอยู่นะศรัทธาเนี่ย เอ้ยนะ ศรัทธาญาติโยมตังหลาย เอามาเล่าสู่จู้กั๋นฟัง หื้อปี้น้องศรัทธาญาติโยมแก้ง่อมแก้เหงา ก็ตุ๊ลุงก็มาแตนเปิ้นเน่อศรัทธาเน่อ มาแตนเปิ้นก่อน ก็เดี๋ยวก่อนเน่อ ตุ๊ลุงจะได้ประกาศอันนี้นะศรัทธา หลวงปู่ครูบาบุญเป็งนี่นะศรัทธาเนาะ จักรรัตตโน เปิ้นอยู่วัดห้วยฟ้าหลังนะ วัดห้วยฟ้าหลังนี่ อำเภอแม่ทะ จังหวัดลำปางปู้นนะ ปัจจุบันนี่เปิ้นก็มี ปัจจุบันนี่หลายปู่เนาะ อายุ หลวงปู่นะ สุมาเน่อ หลวงปู่อายุ 96 ปี๋ หลวงปู่ครูบาบุญเป็งนี่เป๋นลูกศิษย์ของต้านครูบาเจ้าศรีวิชัย สายตรงเลยเนาะ หนึ่งในสองรูปตี้เหลืออยู่นะ หนึ่งในสองรูปตี้เหลืออยู่ ตี้ต้านครูบาศรีวิชัยนะ อันนี้นะ เปิ้นเป๋นองค์ประธานจุดเตียนนะ ครูบาเจ้าศรีวิชัยเปิ้นเป๋นองค์ประธานจุดเตียนชัย แล้วก็ดับเตียนชัยตวย ซึ่งก็ครูบาเจ้าศรีวิชัยได้บวชหื้อเป๋นเณรนะ บวชสามเณรหื้อ และก็อุปสมบท แต่ได้บ่กี่เดือนครูบาเจ้าศรีวิชัยก็ได้เถิงแก่มรณภาพนะ เป๋นศิษย์ครูบาเจ้าตี้โด เป๋นศิษย์ครูบาเจ้าโดนไล่สึกนะ โดนไล่สึก หลวงปู่ครูบาบุญเป็งนี่นะ โดนจับสึกแล้วก็กลับมาอุปสมบทภายหลัง ซึ่งหลวงปู่ก็มีอายุเถิง 100 ปี๋นี่นะ 100 ปี๋ ในวันตี้ 15 ธันวาคม 63 นี่เนาะ อันนี้ก็ อันนี้อาจ๋ารย์เปิ้นไลน์มาหื้อผ่อนะ แต่ว่าอันนี้นะ ศรัทธาญาติโยม อันนี้นี่ เปิ้นไลน์มาหื้อตุ๊ลุง เพราะว่าสาเหตุตี้ว่าครูบาดอยเขาเปิ้นบ่ได้มาจัดก็คืออี้เนาะ ตุ๊ลุงอุดม วัดม่อนจอมผอนะ เปิ้นนั้นได้มรณภาพไป เวลานี้เปิ้นก็ศพอยู่ตี้โรงพยาบาลเจียงฮาย เวลานี้ วันนี้ก็จะเอามาทำพิธีตี้วัด วัดดอย คงต๋อนบ่ายๆ อันนั้นนี่เปิ้นเขียนมาแล้วนะ 16 นาฬิกา 30 นาที ก็คงจะรดน้ำศพตี้วัด เปิ้นอายุอยู่ 65 ปี๋ พรรษา 32 ดู อันนี้นะ ศรัทธาญาติโยมนะ วัดพระนอนดอยจอมผอนี่นะ เปิ้นก็คงจะเป๋นลูกศิษย์พระลูกวัดของครูบาดอยนะ ศรัทธาเนาะ อันนี้อาจ๋ารย์เปิ้นไลน์มาหื้อผ่อเนี่ย โอ้ เป๋นธรรมดาแต๊ ศรัทธาแต๊ จาติ ชรา พยาธิ มรณะ ก๋านเกิดแก่เจ็บต๋าย มันก็มีเหมือนกั๋นหมด บ่ว่าคนตังวัดก็ดี จาวตังวัด จาวตังใด เมื่อเถิงคราวแล้วนี่มันก็ไปเหมือนกั๋นหมด อันนี้เปิ้นได้ 65 ปี๋ ศรัทธา ได้มรณภาพไป วันนั้นก็ตุ๊ลุงก็ไปจ้วยตุ๊เสี่ยว เสี่ยวเดียวกับตุ๊ลุงนะ ก๋านไปตี้ไหนตุ๊ลุงก็ว่า สจ. สจ. ตุ๊ สจ. มาแล้ว เปิ้นจื้อจันทร์เนาะ ตุ๊ลุงก็ว่าตุ๊ สจ. นะ สจ. แปลว่าเสี่ยวจันทร์นะ อันนี้เปิ้นเป๋นนักมวยเก่ากั๋นนะ ปุดโต้ ราชดำเนินเหมือนกั๋นเนาะ แล้วเปิ้นได้ละสังขารไป ตุ๊ลุงก็ไปจ้วยมา โอ้ ก็มันวนเวียนอยู่หมู่นี้นะ ความต๋ายนะ ศรัทธาเนาะ มันจะมาต่อยมันตู๋เฮาบ่ได้หมดนะ ตุ๊ลุงก็ว่า เออ ตุ๊เสี่ยวเอ้ย เดี๋ยวนี้เถิงคิวของโตเนาะ เปิ้นนี่บ่ได้บ่ฮู้นะ เฮาก็จะไปลืมนะ มรณสติกำสอน กึ๊ดเถิงความต๋ายอันจะมาหาตั๋วเก่านะ ก๋านเฮากึ๊ดบ่อยๆ เนี่ย มันจะผ่อนคลายนะ ศรัทธาเนาะ กึ๊ดว่า เออ เปิ้นก็ต๋าย เฮาก็ต๋าย มันต๋ายเหมือนกั๋นหมด บางคนเปิ้นก็ต๋ายกำหมู่กำฝูงอี้นะ ต๋ายรวมกั๋นหลายๆ ก็มี แต่บางคนนะก็ต๋ายโดดเดี่ยวเดียวดาย ไปละสังขารเสี้ยงบุญตี้ปู๊น ตี้โฮงยุกโฮงยา ลูกหลานบ่หันจิตหันใจ๋เนี่ย แต่บางคนก็มาต๋ายอยู่บนหัวคอมก๋างเติ๋น ท่ามก๋างลูกหลานไห้ฮอนวอนตุ๊กข์เนี่ย มันมีดู ศรัทธาเนาะ บางพ่องเปิ้นก็ไปอุปัตวเหตุกับรถกับลา อย่าง เออ นะ ศรัทธาญาติโยมจะไปประมาทเนาะ เรื่องของความต๋ายเนี่ยนะ เพราะว่าพระเณรเถรเจ้าก็ต๋าย เมื่อเฮาต๋ายไปแล้ว บ่ได้หยังไปตวยสักอย่าง ข้าวของเงินทองสมบัติพัสถาน เหลือไว้แต่คุณงามความดีเนาะ ฉะนั้นก็สร้างบุญสร้างกุศลไว้นะ บุญกุศลเนี่ยบ่หนีหายไปไหน จะติดต๋ามเฮาไปตลอดเวลา อันทรัพย์สินถิ่นฐานทั้งบ้านช่อง อีกเงินทองไร่นามหาศาล เวลาเฮาต๋ายไป บ้านจองหอเฮือน ทรัพย์สินสมบัติ รถตี้เฮาฮักก็เอาไปตวยบ่ได้ มีหั้นหลาย ศรัทธา ตี้เม็กซิโก ประเทศเม็กซิโก เมืองนอกปู๊นนะ เศรษฐีต๋าย ศรัทธา รถเบนซ์ของเปิ้นนะ คันหรูขนาดแหละ เปิ้นเอาแมคโครขุดๆ แล้วฝังตึงรถนะหว่าดู เอาไปขี่ในโลกหน้าหว่านะ เปิ้นมีความเจื้อเป๋นอย่างนั้นนะ เออ รถเบนซ์นะ คันหลายล้านก่า แล้วก็เปิ้นเป๋นเศรษฐีแล้วเนาะ แล้วก็อันแหมรายนึ่งก็ อันนั้นเปิ้นเป๋นต่างประเทศเปิ้นนะ เปิ้นเป๋นเผ่าต่างดอยต่างหยังเนี่ยนะ รถฮอนด้าเวฟอะ ศรัทธา เปิ้นก็ฝังนั่นเนาะ สตาร์ทเครื่องนี่ตึกๆๆ อยู่หั้นเนาะ แล้วก็ฝังว่า เออ ก็มีความเจื้อไปคนละแบบเนาะ ศรัทธาเนาะ เฉพาะว่าความเจื้อ เฮาจะไปติความเจื้อเปิ้นนะ อย่างตี้ตุ๊ลุงว่าเจ้าน่ะ ความเจื้อคือศรัทธา คือความเจื้อ อย่างหมู่เฮาเจ้าข้าตังหลายเนี่ยเนาะ เจื้อว่าคนเฮานี่เกิดมาแล้วต้องต๋าย ต๋ายแล้วก็เอาหยังไปตวยบ่ได้ ต้องนิมนต์พระเจ้าพระสงฆ์มาทำพิธีเนาะ มาสวด มาเตสน์ อย่างนะ ทำบุญอุทิศแผ่กุศลนะ บุญไปหา อย่างเฮาไปตานก๊กข้าวเนาะ ตุ๊เจ้าเปิ้นปันปอน เอวังโหตุ มันแน่นอกแน่นใจ๋ กดจื้อ กดนามเนาะ หยาดน้ำไม้ตาน บางพ่องก็ตานน้ำตานธรรมไปหา กันจะว่าเปิ้นปันปอนก็เถิงยะถา เฮาก็หลับต๋าน้อยๆ กึ๊ดเถิงหน้าป้อหน้าแม่ หยาดน้ำไปเหมือนจะบ่ได้มากิ๋นตวยเฮาอันนี้นะ หยาดน้ำหมายตานไปหั้น จะไปกึ๊ดไปตางอื่น หยาดน้ำหมายตานไปหื้อเปิ้น เปิ้นได้กิ๋นได้บริโภคนะ ได้ป๊นเสียจากตี้ยาก ได้พักเสียจากตี้ตุ๊กข์ เปิ้นยังตานไปเอาแม่งัวตั๋วควายบ่เนาะ ศรัทธาเนาะ คนเฮาเนี่ย เป๋นเจ้าคุณนายคุณ เป๋นป้อเป๋นแม่เฮา เตวบุตรเตวดาเฮา เฮาก็ตานไปหื้อเปิ้น ควายมันยังมีนะ ศรัทธา ควายมันยังฮักลูกมันนะ ตี้เปิ้นเล่าหื้อฟังนะ ก็อาจ๋ารย์ยอดเนี่ยเปิ้นเล่าหื้อฟัง ควายตั๋วนั้นนี่เจ้ามันฮัก เจ้ามันฮัก มันไถนาก็ดี ลูกมันก็มี ลูกมันเป๋นควายปู้ แล้วอันนั้นมันเป๋นควายแม่ มีหั้นวันนึ่งอะมันตุ้ยเนาะ ควายแม่ตั๋วนี้นะ มันก็มีลูก ลูกมันก็มอกแถวเนี่ย มันไปกิ๋นหญ้าตี้เปิ้นพ่นยาแล้วขึ้นต๋ายว่ะ ต๋ายแล้วเจ้ามันฮักนะ เจ้ามันฮักตึงปาดเนี่ยแหละ เอาไปฝัง ต้มคืนมา มาว่ะ นะ มันนอนห่างไห้ ก่อนมีไฟฟ้าได้เนี่ย ต้มคืนมา ลูกมันก็มัดไว้แหล่งโฮ่เนาะ มื้อคืนแล้วมาแล้ว ควายตั๋วนั้นนะ หมาเห่าอะ เห่าลอ เห่าลอ ชนิดตี้ว่าเอาปิ๋นเอาต๋ายเนี่ย หมามันก็เห่าแต๊ ลุงนั่นน่ะ เจ้าของมันน่ะ เจ้าของมันยื้อผ่อตี้ป่องอะว่า อันภาพวุ่นวาย วุ่นวาย อันนี้มันอี่แจ๋วก็แน่เนี่ย มันจื้ออี่แจ๋วอะ ควายนั่นน่ะ มันมาหาลูก ลูกมันดิ้นก่อน ลูกมันในพัดแหว่ พัดไปพัดมาเนี่ย ตี้เสาอะนะ มันหันแม่มาเนาะ แม่มันมาใจ๋หาลูกมันนะ เนี่ย สัตว์เดรัจฉานนะ ศรัทธา มันยังมีความฮักลูก มันมาใจ๋หาลูกมันอะ โอ้ ว่าแล้วคนคิงลุก ลุงซ้ำอยู่คนเดียวกั๋นนี่ แล้วก็อัน มันนั้นเงยผ่อลูกมันอะ อยู่นอกคอกอะนะ มันจะลูกนอกคอกนะ อันนี้แม่นอกคอก แม่มาอยู่นอกคอกอะ มันก็ยื้อผ่อลูกมันว่า ลุงนั่นว่านะ อันนั้นอี่แจ๋ว มึงต๋ายไปแล้วบ่ใจ้กา เอี้ย เปิ้นจะตักต๋ายไว้เนาะ แล้วมันก็เงยหน้ามาหาเจ้ามาตี้ป่องว่ะ แล้วก็ลุงนั่นน่ะบีบก้มบีบเนี่ยนะ สายไฟผ่อนะ บีบก็บ่ออกว่ะ หัวเต้นปุ๊ดไปแล้วก็ไอ้เนาะ บีบจะหื้อก็บ่ออก แต่บีบส่องมันน่ะ อันอี่แจ๋ว ถ้ามึงต๋ายแล้วมึงต้องเป๋นห่วงลูกมึงเน่อ จะเลี้ยงหื้อดี พูกก่อน ป้อจะหยาดน้ำหมายตานไปหื้อเน่อ ว่ะ แล้วเนี่ยไว้วีไว้เวิร์นแล้วปิ๊กไปว่ะ ออกไปนอกกอง มันก็เดินบีบก้มนี่ดีเลยว่ะ แฮ่ มันเป๋นอี้ดูศรัทธา เนี่ย มันเจอก็บ่ควรลบหลู่นะ อันนี้เอากำของอาจ๋ารย์ยอดมาเล่าหื้อนะศรัทธา ความจริงเปิ้นเล่าโมนจันโมนแหละ ตุ๊ลุงฟังแล้วมันกิ๋นใจ๋แล้วเอามาเล่าหื้อศรัทธาได้ฟัง หยังมันมีผีหมดอะศรัทธาเน่อ หมาก็มีผีนะศรัทธา โอ้ อู้เรื่องผีนี่มันหนาก้าหาเนาะ มันทาก้ามันคืนน่ะ เอาละศรัทธาญาติโยมตังหลาย บริหารเวลาเปลี่ยนบรรยากาศ ตุ๊ลุงจะเปิดสายเน่อ ใผจะโทรมาก็โทรมาดูกำเนี่ยเนาะ บ่ใจ้ว่าตุ๊ลุงโก๋นะ บ่ใจ้หยังแหละ คือว่าเฮาเป๋นกู่เป๋นกีมกั๋นน่ะเน่อ ลองโทรมาแล้ว ใผจะโทรมาหาตุ๊ลุงพ่อง สายอัน 089 089 955 6506 อันนี้มาบริการเต้นเปิ้นนะศรัทธาเน่อ อู้จ๋ากั๋นไป ปากกามันไหนอ่ะ มานี่เนี่ย มาขี้ลืมเนี่ยนะ ปากกา ปากกา เอาไหม นี่แหละ สายแรกมาแล้ว ปลาย 366 เจริญปอน เจ้า ไหว้สาเจ้า ตุ๊ลุง ตุ๊ลุงมันกั๋วนะการเดี๋ยวเนี่ย นั่นก่ะ คุณคิงผู้เยอะผู้เยอะเนี่ย ก็น่าเนาะ แม่ปราณี ขนาดกั๋วขี้ควายว่ะ มันก่อนนี่เลี้ยงควายแต๊ๆ อะ ตุ๊ลุงนะ มอ มอ แม่มา เจ้า ก๋ำลังใจ๋เน่อตุ๊ลุง ขอบคุณหลายๆ เน่อ แม่ปราณีเน่อ เจ้า เจ้า แม่เมาขี้เหล็กมาแล้ว เป๋นสายแรก สาธุ วันนี้เปิดสายหลายพ่องเน่อ เจริญปอน ไหว้สาตุ๊ลุงเจ้า ฟังอยู่เน่อ แม่เรือนนะ แม่เฮือนเนี่ย แม่เหรอ แม่เรือนเจ้า แม่เรือน แม่เรือน แม่เรือนอยู่บ้านไหน แม่เรือนแสนต่อเจ้า แสนต่อ บ้านแสนต่อเนาะ แสนต่อ เจ้า แสนต่อวังเหนือ โอ้ วังเหนือเนาะ วังเหนือก็ลำปาง เจ้า แม่ฟังเจ้าละกะ ชัดเจนเดียวแม่ เจ้า ชัดเจนดีเจ้า ดีกะ ฟังไปติ๊กๆ เน่อ เจ้า ขอบคุณแม่เน่อ เจ้า แม่เรือนแสนต่อ โอ้ ขอบคุณหลายๆ แม่เรือน แม่เรือนแสนตอ วังเหนือลำปางเนาะ เจริญปอน ไหว้สาเจ้า อันนี้แม่แตงกะ กั๋วผีกะ ฮะ กั๋วผีกะ อันกั๋วนี่ก็บ่กั๋วก่อนนะ มันย้านนะ กั๋วผีควายกะ เออ มาอู้เรื่องควายเนี่ย บ่ฮู้ คุณขี้ปูเหยือก ปูเหยือกว่ะ มาแม่เก็บดูกะว่านะ ใก้บ้านเนี่ย เออ นั่นแต่กะ กิ๋นได้กิ๋นแม่แตงเนาะ บ่กั๋ว บ่กั๋วเจ้า บ่กั๋วมันย้าน มันเข็ดนะเนี่ย มันเป๋นหยังแหละ มันมีหยังแหละ อ่ะ เจ้า ไหว้สาเจ้า ขอบคุณเน้อ อันนี้อินตะขินแม่แตงเน้อ บุญฮักษาเน้อ เจริญปอน ไหว้สาเจ้า ตุ๊ลุงหนาน สอนรามเจ้า โอ้ บ่าเดี่ยวนี้เอา ตุ๊ลุงหนานเล่นสองรอบ สามรอบกะเจ้า ก่อน หลวงพ่อว่า โอ้ ตุ๊ลุงนี่เป๋นไก่ฮ้องบ่อนลูก เออ แต่เจ๊าเทศน์ก่อน วันนี้ไปงานศพคนต๋าย คนเฒ่าต๋าย อ๋อ 90 ต๋าย เออ ได้ยินตุ๊ลุงมาเปิดฟังบ่าเดี่ยวนี้ เออ ตุ๊ลุงเทศน์ เดี๋ยวแม่บ่ากิ๋นว่าจิ๊นงัวจิ๊นควาย นึกเถิงอาจ๋ารย์ยอดเล่าออกบ่าเดี่ยวเนี่ย เออ แต่กะเนาะ เออ ย่างก่อนไอ้เนาะ อันนี้ก็จะย่างแล้ว มันจะหยังแล้ว เขียวๆ มันค่อยดีแล้วนี่นะ ก็เดี๋ยวน้ำลายฟูด นึกเถิงลาบควายอะ ว่าไอ้เรื่องหนัง เออ ก็ว่าป้าไอ้รอบ เอาแหมรอบนี่ บ่าเดี่ยวนี้ดังแท้ อันนี้แม่หยังก่อ แม่จงดีอะ โอ้ย ก็ลืมแม่เสี่ยวแล้วกะ โอ้ เออ แม่บอบอ แม่บัวบุญ หันตะว่าไปก็ปุ๊บมันผิด เจ้า ฮะ บอบอ บัวบุญ เออ ลืมแล้วก็เนี่ย โทษนะเจ้า ลืม สายมันแน่น สันทรายเนาะ สันทรายเนาะ เจ้า สันทรายหลวง เออ สันทราย เออ สันทรายหลวง แต่ เมื่อเจ๊ามืดฟัง ฟังไปฟังมาสะดุ้งตื่น ตุ๊ลุงหายแซบ ร้องไปอีก ได้มาตลอดบ่าเดี่ยวนี้ สายมันแน่น เจ้า เออ มันลั่นโตนะเจ้า ฟัง แม่นละ กะ ฟังกู้ต๋นกู้องค์อันเนี่ย เออ เจ้า แต่กะ ก๋ำลังใจ๋นะเจ้า เจ้า ขอบคุณเน้อ เจ้า แม่บัวบุญ บอบอ นะ อ่ะ สันทรายหลวงเน้อ อันนี้นะ เจริญปอน ครับผม ไหว้สาครับ โอ้ มาแล้ว พระอาจารย์เอาหลักปัญโญนันท์ เจ้าของรายการอุทรา เล่าไปเล่ามากั๋วเนาะ เล่าไปเล่ามา อยู่คนเดียวนี่แต่งไปเล่าเหรอ เออ เออ อันเล่าอย่างอื่นนะ เข้าแว่ไปหามันจ๋นได้นี่ นั่นเนาะ เออ เขาเอาละกั๋น เหลียวหน้าเหลียวหลังกั๋นเนาะ นั่นแหละ แต่พอดีมันมีอาราคาด้วย หมู่นั้นน่ะ สมปี่สมปออยู่นอกกั๋นนะ มันเปิ่งบ่ได้นะกั๋นเนาะ เออ นั่นมันเปิ่งบ่ได้นะกั๋น มันเปิ่งบ่ได้นะกั๋นเนาะ เออ เฮาล้อ เฮาร้อยนะ เออ อันนั้นมันต้องยุ่งหน่อยนะ พรุ่งนี้มาเนาะ พรุ่งนี้เดี๋ยวจะหาฟังเน้อ ครับผม พรุ่งนี้ ประวานอุทราก่ำลังโมนเน้อ แม่ ศรัทธาญาติโยมตังหลาย มาฟังเน้อ เต่าน้อยอองคำ เอาฟังเปิ้น เปิ้นปิ๊นละครโมนดีโท้ ฟังอาจารย์เอาหลักนะ ฉะนั้นก็ศรัทธาอุทราถ้าฟังตุ๊ลุงนี่ชอบฟังแต๊ๆ ครับ สายไปก่อน เป๋นก๋ำลังใจ๋ครับ โอ้ ขอบคุณเน้อ พระอาจารย์เอาหลักเน้อ ครับผม สาธุ อันนี้เปิ้นอยู่วัดสันเหมิงเน้อ ศรัทธาเน้อ สันเหมิง เวงหนองหลอก ไหว้สาเจ้า เจริญปอน ไหว้สาเจ้า อัน มาจากเมืองใหม่เน้อ เจียงใหม่อะ เมืองใหม่ บ้านแม่ต๋า แม่ต๋าในเจ้า อ๋อ อันนี้แม่ต๋าแล้วนะ แม่ต๋า เจ้า แม่ต๋า ฟังอยู่เน้อ แม่ต๋าในเนาะ เออ มาแจ้ห่มเนาะ เจ้า ดีกะ ฟังเจ้าแล้วเนาะ แม่ต๋าเนาะ เจ้า เออ ขอบคุณ ขอบคุณ ฮะ ม่วนดี ตลกดี มันมีกำแต๊ตุ๊ลุงอะ เจ้า ขอบคุณแม่ต๋าเน้อ แม่ต๋าเน้อ เจ้า เปิ้นฟังก็ใจ๋ดี สาธุ สาธุ แม่ต๋า แม่ต๋าใน แจ้ห่มลำปาง เจริญปอน เจริญปอน เออ เข้ามาใหม่เด้อ สุมาเด้อ เข้ามาใหม่ เข้ามาใหม่ อะลาฮัลโหล ติดแล้ว สาธุลุงเจ้า แม่อยู่ไหนน่ะ แม่สลัดเจสันเจ้า อ๋อ แม่สลัดเนาะ แม่สลัด เจ้า โอ้ ขาดเมิน บ่ได้ยินเสียงลุงนะ เออ มันแม่นมาเป๋นเตื้อนะ แม่นน่ะเนาะ โควิดน่ะเนาะ เออ อะกะ เจสัน เจสัน เอ้ ขอถามลุงหน่อยได้ก่อเจ้า ไอ้ของกิ๋นเตื้อของตาน ตี้เฮาไปตานวัด แล้วก็ตู้เปิ้นเอาเปิ้นตุ๋งเฮา จะเป๋นบาปก่อเจ้า เจ้า ก็เปิ้นฮับตานปันป้อนแล้วเปิ้นเอาคืนนี่ก็เป๋นหยังไงแม่ หมายความว่า จ้ะ เปิ้นอนุญาตแล้วเหรอ อ๋อ แต่ว่าเฮานะกะ เฮาจะเอาหรือไม่นะกะ ถ้าว่าเฮา ก็อย่างเอี้ยเนาะ อย่าง เจ้า อย่างนั้น เปิ้นมาตานหยังเฮาเอี้ยเนาะ อย่างสมมุติว่าเปิ้นตานผ้าป่าเนาะ เปิ้นตานผ้าป่าโฮงเฮียนเนี่ย เปิ้นก็เอาตุ๊เจ้าไปเนาะ ฮับตานนะ ปันป้อนแล้วก็จะเอามาก็เปิ้นตึงบ่หื้อเอานี่ แล้วก็เฮาก็ยกหื้อเปิ้นเนี่ย มันเป๋นบาปแล้วเนาะ เป๋นบาป อย่างนั้นตี้สองเป้งละมาเนี่ยนะ โอ้ ของตานนัก เปิ้นบ่เอาเมียบ้านใผบ้านมันเลยนะ เออ อันนั้นเปิ้นอุ่นยาดมเป๋นหยังไงแม่ เอาไว้ก็มันบูดมันเน่าเสียดายมันเนาะ เสียดายของ เอาไปแจกกั๋นกิ๋นเต๊อะ นี่กะ นั่นน่ะ ปู๋จาไป เอาก็ปู๋จาไปพ่องกั๋น บ่ใจ้ว่าเอาไปบ่ได้นะ ปู๋จาหื้อบาทนี่กะ มันขึ้นจื้อว่าปู๋จานี่กะเนาะ เจ้า ยินดีแม่สลาดหลายๆ เน่อ เจ้า เจสัน เจสัน สาธุ สาธุ เจสัน เจริญปอน ใช่ ใช่เจ้า ตุ๊ลุง เออ แม่อยู่ไหนจ๊ะ อยู่บ้านบก อำเภอลี้เจ้า โอ้ เป๋นปี้น้องเมืองลี้นะ กะเปิ้นก็ฟังเนี่ยนะ แม่หยังน่ะ จื้อหยังแม่ เจ้า แม่หยัง ฟังค่ะ ฟัง แม่คำใจ้กะ เจ้า แม่หยัง แม่หลง บ้านบวก แม่หลงเนี่ย เจ้า แม่หลงบ้านบวกเนี่ยได้ เออ แต่เมืองลี้อะ ฟังจะเสียโทรไปหลายเที่ยวแล้วเจ้า อ๋อ ชัดเจนดีเหรอ ชัดเจนดีเจ้า เมืองอำเภอลี้ ม่วนกั๋นนะ ใค่หัวเต๋อ พูกสำมูลเนี่ย พูกถ้าฟังพระอาจารย์เอาหลักเนี่ย แม่หลงบ้านบวก อำเภอลี้นะ เจ้าน้อยเอาความฟังกู้เตี้ยนะ อันตุ๊ลุง เออ นั่นน่ะ ตุ๊ลุงก็ติดต๋ามฟังน่ะ ก็มันจบตึงหลับ เออ เอาจ๋นเปิ้นจบ ม่วนเจ้า พุ้น ขอบคุณแม่หลงเน่อ เจ้า เออ สาธุ สาธุ กำลังใจ๋ โอ้ ขอบคุณนะ ได้ก๋ำลังใจ๋แม่หลงจะหลายละ ขอบคุณหลายๆ เนาะ เจ้า อ้าว เจริญปอน ไหว้สาเจ้า เออ โยมอยู่ตังใดจ๊ะนี่ แม่อยู่ไหน ไหว้สาเจ้า ได้ยินแล้ว โยมอยู่ตังใด เจริญปอนหลายเจ้า เออ เออ ได้ยินก่ะ ได้ยินอยู่เหรอ ได้ยินแล้วนะ ได้ยินอยู่ก่ะ เออ ได้ยินแล้ว เจ้า เออ แม่อยู่ไหน แม่อยู่วังเหนือเจ้า อยู่บ้านแม่สุขเจ้า โอ้ แม่เกียงคำ บ้านแม่สุข แม่เกียงคำอะ เจ้า เออ แม่เกียงค ำ แม่เกียงคำ แม่สุขเหนือ แม่สุขเหนือเนาะ คือวังเหนือเจ้า เออ วังเหนือ เออ ดีก่ะ ลุงกั๋ว กั๋วเผียว กั๋วเผียวสีควายก่ะ เออ มันวิญญาณควายก็มีอะ เนาะแม่เนาะ มันมีหมด วิญญาณควายมันก็มี มีหมดเนาะ ตังอย่างนี้นี่ มันสัตว์สิ่งหิ่งห้อยเนาะ เฮาบ่ใจ้ฮู้ภาษามันได้หรอ เจ้า เจ้า อีเจียวนะแกเลยนั่นน่ะ เอี้ย พรุ่งนี้กูจะทำบุญหยาดน้ำให้มึงนะ ไอ้น่ะ มันเป๋นห่วงลูกมัน เป๋นห่วงลูกมัน แต่ก็ได้ยินพระอาจารย์ยอดเปิ้นตึงเล่าฟัง ตึง เออ เล่านะ นั่นน่ะ อาจารย์ยอดเปิ้นตึงฟังเนาะ ตึงว่าเนาะ เจ้า เออ ม่วนดี มันตึงเป๋นคติเตือนใจ๋ตึงหมดน่ะ ตุ๊ลุงก็นอนฟัง เจ้า เรื่องอันนั้นเหรอ ปู่เป่ง เจ้า ผีบ้านะ อันนั้นก็ม่วนนะ ปู่เป่งเนี่ย ไวยาวัจกรวัดอะ เจ้า ก๋ายเป๋นผีบ้า ไปฟังตึงว่า ฟังกู้ต๋นกู้องค์ว่า โอ้ ดีแล้วก่ะ แม่เกียงคำ จะฟังอันเน้นรักคนแดงม่วนดี เออ เออ เน้นรัก พวกนั้นมาแน่นอนก่ะ ขวัญใจ๋เนาะ ขวัญใจ๋นะ เจ้า เจ้า ฟัง ม่วนดี อุทรา เจ้า อุทรา สาธุเน่อ แม่เกียงคำ เจ้า เจ้า ไหว้สาเจ้า พวกนี้ฟังแน่นอนเนาะ อันปี้น้องเมืองฝาง ปี้น้องเมืองฝางก็โทรมาพ่องเน่อ เจริญปอน เมืองลี้ก็มาแล้วเนาะ เจริญปอน โยมอยู่ไหน แม่บัวคำ ป้าจาง อ๋อ แม่บัวคำแล้วเนี่ย เจ้า บัวคำ ต้าจ๊าง ฟังตุ๊ลุงอู้กะม่วน เตศน์กะม่วนเนาะ กั๋วผีควายอีก อัน เพราะก่อนตุ๊ลุงก็เลี้ยงควายมาเก่าเนาะ ก่อนๆ นะ โอ้ ควายมันก็ฮู้กำเนาะ ควายตี้มันปิ้งขี่นะ มัน เฮานั่งใก้มัน มันเอาเขาซอยเฮาน่ะ ใส่หน้าแข้งกักกักกัก มันใค่เฮาขี่มัน ยินดีแม่บัวคำหลายๆ เน่อ ปี้น้องบ้านต้าจ๊าง เวงหนองหล่อง ผู้ก็โทรมาแถม เจริญปอน เจริญปอน ไหว้สาครับตุ๊ปี้ อันนี้ตางใด พอดีนั่งฟัง ไปนู่นน้ำต๋าหน้าไปเลยนะ ปี้หนานปึ้งอะ แม่วันดีอะ นั่งฟังตุ๊ปี้อะ ไปนู่นน้ำต๋า อ๋อ ไอ้สุทิศอะ อ๋อ สุทิศ สุทิศ อ่ะ เจริญปอนเน่อ แม่วันดี แม่อุ้ย ครับ อันนี้เบอร์แม่วันดีเหรอ เออ นะ แม่วันดี โอ้ โธ่ เป๋นน้ำหูน้ำต๋าด้วยนะ ปี้มาหาตุ๊ปี้อะ เอาอู้กั๋นขอสุมาเนาะ มาอู้มา อู้นะ แม่อุ้ย อุ้ย พระครู โอ้ โธ่ แต่เป๋นพระครู พระอาจารย์น่ะ อู้อย่างล่ำไปเลย อู้อย่างล่ำไปเลยนะ อู้เกินกว่าขวบด้วย ระวังเน่อ น่ะครับผม ข้างขวาค่ะ ข้างขวา คนคิงลูกปูเหยือกปูเหยือกนะ ซ้ำมันสถานีก็ไก๋อันผาน้อยเขาก็นี่ ข้างขวาเนี่ยก็เอาเข่ามาด้วย ก๊อกก๊อกก๊อก โตว่าโตมีไอ้ ดีกะ ดีกะ หม่อน หม่อนวันดีนะ เดี๋ยวนะกะ หม่อนวันดีอะเนาะ โอ้ สบายดีเนาะหม่อนเนาะ เจ้า โอ้ ดีแล้ว บุญฮักษาก้ำจูเน่อ อ้ายสุทิศตวยเน่อ อยู่ดีมีสุขเน่อ เจ้า อุ้ยเน่อ อุ้ยวันดี 90 ปลายแล้วนั่นแหละเนาะ สาธุ ฮะ ฟังต้านพระครูวันค่ำ โอ้ นะกะ วันแลงนี่ก็ วันแลงนี่กี่โมงอะ แลงนี่ก็ 3 โมงเถิง 5 โมงนะกะ บ่าย 3 โมงนะ ใจ้ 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 เจ๊านี่ก็มาราธอนจ๋นเถิง 7 โมงอะ ตั้งแต่ตี 3 อะเนาะ เปิ้นถ้าว่าโฮมล่ำอะ ก็อัน พอดีอินเทอร์เน็ตของอันวัดอันไซมูลเปิ้นบ่ดี ตุ๊ลุงก็เลยบริหารเวลาต่อทำเนี่ยนะ อ๋อ แล้ววันนี้ก็เกมอันปิ้นอันคิวของครูบาดอย ครูบาแก้วเขาเนาะ วัดเปิ้นก็คือมีงานศพทำเนี่ยนะ ก็อันต้านพระครูอภิวัฒน์ก็เลยขอตุ๊ลุงบริหารเวลาตวยทำเนี่ยนะ ตุ๊ลุงมาอยู่จู้เก้ากลางเนี่ยเนาะ มันเป๋นไก่ล่องบ่อนน่ะเนาะ อีหื้อก็บ่ดีอะ ก็มากั๋นตั๋วปิ้นๆ เนี่ยดีกว่าเทปเนาะ โทรกั๋นมาได้อะ อู้กั๋นไป ยินดีอุ้ยวันดีเน่อ เจ้า วันหน้าวันต๋ามาหากั๋นแหมเน่อ มันเป๋นโรคอันนี้อยู่อะ อยู่กั๋น อยู่เฮือน อยู่เฮือนก่อน อยู่เฮือนก่อนเน่อ อ๋อ เนาะ จ้ะ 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 สาธุ สาธุ แม่นเนาะ บุญฮักษาเน่ออุ้ยเน่อ อุ้ยหม่อน อุ้ยหม่อน เจ้า อุ้ยหม่อนวันดีนี่เปิ้นอายุ 90 ปลาย โอ้ เปิ้นใจ๋ดีนะ เจริญปอน ไหว้สาเจ้า แม่อยู่ไหนนี่ แม่อยู่ลี้เจ้า แม่อำพรนะ ใจ้เจ้า แม่อยู่ไหน แม่แสงจันทร์อยู่ลี้ กวางคำเจ้า โอ้ แม่แสงจันทร์ก่อนี่ เจ้า แม่แสงจันทร์ เจ้า อยู่ลี้อะ ปวงคำกะ เจ้า เจ้าอยู่ปวงคำเจ้า อ๋อ เจ้าฟังตุ๊ลุงอยู่เจ้า อ๋อ ดีกะ เจ้า ฟังแล้วมันได้อะ ก็ฟังแล้วมันก็เลยเหงาไป มันเศร้ากับผีควายนะกะเนาะ เจ้า เป๋นหยัง เจ้า เมื่อก่อนนี่เจ้าเป๋นละอ่อน เจ้าก็เลี้ยงควายแหละเจ้า โอ้ ดีกะ ก็ครูบาเจ้าศรีวิชัยเปิ้นก็เป๋นจ่าเลี้ยงควายมาเก่าเนาะ ก่อนน่ะ เป๋นละอ่อนน่ะเนาะ เจ้า เปิ้นเลี้ยงควายน่ะ เจ้า ไปปะพระธุดงค์อะ เจ้า ปอควายเปิ้นไปเซาะหาป๋ามา เอาขังไว้จานหอมอากาศน่ะ แม่อุตสาเปิ้นจะไปขาย ครูบาไปหันใส่ เจ้า เอาไปป่อยน้ำหมด เจ้า เจ้า ยินดีนะแม่เน่อ แม่แสงจันทร์ สาธุ สาธุ แม่แสงจันทร์อยู่พงคำลี้ปู้นเน่อนี่นะ เจริญปอน ครับ ครับ ฮัลโหล เจริญปอน ครับ กราบนมัสการครับ อ๋อ อันนี้ปี้อ้ายเนาะ ครับ โอ้ ปี้อ้ายมาแล้วลูกนี่ ปี้อ้ายบ้านดอนจันทน์ ป่าจันทน์เนาะ ครับ ฟังเจ้าแล้วเนาะ ครับผม วันตี้ 12 นะ ผมก็เปลี่ยนไปบ้านครับน่ะ ฮะ 12 ไหน 12 นั้นสิงหาครับ ปี้อ้ายก็จะมากะ ไปก่ะ โอ้ ไปวัดนะ ปะกั๋น ปะกั๋น อันนี้ปะกั๋น ครับ ปะกั๋นแล้วก่ะ 12 สิงหา 12 ตี้งาน ฮะ งานวัด 12 กันยาก่ะ 12 สิงหาครับ อ๋อ ตี้มาแล้วนะ ครับผม ตี้เรื่องผ่านไปแล้วนะ ครับผม โอ้ ไปก่ะ ตุ๊ลุงไปนอนหั้นเนาะ แหม 9 กับพฤศจิกา เดี๋ยวไปนอนหั้นนี่ ครับ ครับ ตามพฤศจิกาครับ พฤศจิกาเนาะ เอา เดี๋ยวปะกั๋นครับ ครับ ตุ๊ลุงไปนอนห้องแอร์นะก่ะ กับอาจ๋ารย์พระครูไปนอนห้องแอร์ กับปี้นันณัฐวุฒิอะ ปี้นันเพชรเปิ้นตานห้องแอร์นะ บ่เอาไว้ตุ๊ลุงเขานี่ นี่ผมว่าหลวงป้ออันวัดนั้นอยากฟังอะครับ ฮะ วัดพระบาทอุดมครับ อันเปิ้นก็มาวันศุกร์อะ เปิ้นจะออกวันศุกร์อะ บ่ใจ้ครับ ผมใค่ฮู้ว่าเปิ้นจะฟังก่ออะครับ โอ้ เปิ้นถ้าดำฟังเปิ้นออกไปเตสน์อะ เปิ้นเป๋นนักเทศน์เหรอ วันศุกร์น่ะ เปิ้นออกวันศุกร์นะ เปิ้นออกวันศุกร์ แต่เปิ้นก็เปิ้นได้อยู่กับเปิ้น หื้อพระครูแตนก็มี ใช่ครับ ถ้าผมอยากจะฟัง อยากจะฟังว่า ถ้าท่านได้มาบ้านผมนี่ ขอเอิ้นโทรหาผมกำเลยครับ ก็ได้ ก็บอกหั้นเนาะ เนาะ พอแต่เปิ้นออกรายการก็บอกเปิ้นกั๋นนะ ปี้อ้ายเนาะ ครับ บุ๊กก็บอกหื้อตัง สบายนะครับเนาะ ก็ต๋ามอัตภาพนั่นเนาะ วันนี้ก็บ่ได้ไปไหน ก็อยู่วัดนี่ก่ะ เฝ้าเสา ผมก็นึกว่าอาจ๋ารย์ไปเมืองน่าน เปิ้นหื้อเฝ้าเสา เปิ้นได้อยู่วิทยุนี่ก่ะ บ่ได้ไปเมืองน่านเนาะ อาจ๋ารย์พระครู ไปคนอยู่คนนะครับเนาะ ไปคนอยู่คนนั่นน่ะ ตุ๊ลุงก็ฮับอาสาเฝ้าดอย เฝ้าอันวิทยุอะก่ะเนาะ ขอบคุณปี้อ้ายนักๆ เน้อ ครับ เป๋นก๋ำลังใจ๋ให้พระอาจ๋ารย์ครับ โอ้ ขอบคุณหลายๆ โธ่ ครับ ปี้อ้ายนี่ แหมดีนี่จ๋ำลำโทรหาตุ๊ลุงนะ ขอบคุณนะปี้อ้ายเน้อ เจริญปอน โอ้ กราบไหว้สาเจ้า โทรทุก ปี้น้องเมืองลี้เจ้า มาแล้ว นาซาย แม่หว่าง เจ้า เจ้าละเจ้า แม่บุญปัน แม่บุญปัน แม่หนา แม่สอนจ้า ฮะ แม่สอน สุมา ได้จื้อมัน เสียงเปิ้น เจ้า เจอกั๋นแม่สอน ชัดเจนดีนะ แม่สอนนาซาย เจ้า แม่กราบไหว้สาเจ้า ลี้ อ๋อ ขอบคุณนะแม่สอนเน้อ เจ้า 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 ไหว้สาเจ้า อยู่ดีมีสุข อยู่ดีมีสุข เพราะว่าเสียงแม่สอนนี่นะ ปึงอาจ๋ารย์เอาหลักว่าได้ก่ะ แม่สอนกับแม่บุญปันเนี่ยนะ ตี้ไปอยู่จอมแจ้งเหมือนกั๋นแต๊ก่ะ เจริญปอน ไหว้สาตุ๊ลุง ตังใดจ๊ะนี่ นี่ป้อหวันครับ โอ้ ป้อหวันมาแล้ว ป้อหวัน ครับ ป้อหวันบ้านไฮ่ แต่กะป้อหวันบ้านไฮ่อะเนาะ ครับ ป้อหวันฟังเจ้าละกะ บ้านไฮ่นี่เวียงป่าเป้าอะ บ้านไฮ่ บ้านไฮ่ ตำบลหัวเมียง อำเภอเมืองปานเลยครับ โอ้ เมืองปานเลย เมืองปานกั๋นเนาะ ครับ เมืองปานก่อน เมืองเดียว เมืองปาน อำเภอเดียวกั๋นตึงแม่สายพิณนี่กั๋นเนาะ ต้งซานเมืองปานเนาะ อำเภอเดียวกั๋นน่ะ ป้อหวันฟังเจ้าละกะ ครับ ฟังเจ้าแล้วเหรอ อ๋อ ดีกะ ฟังไปติ๊กๆ เน้อ ผู้ก็ฟังเอาเน้อ ป้อหวันเน้อ ผู้ฟัง ครับ ฟังพระอาจารย์เอาหลัก โธ่ ขอบคุณ ขอบคุณ สาธุเน้อ ป้อหวันเน้อ โธ่ ครับ ก๋ำลังใจ๋เจ้า โอ้ ขอบคุณหลายๆ ได้ก๋ำลังใจ๋จากป้อหวันแล้ว พวกเจ้าก็ฟังอาจารย์สาธิตเน้อ ต๋อนเจ๊า เจริญปอน นมัสก๋านเจ้า โอ้ อันนี้เปิ้นมาเมื่อคืนเน้อ แม่สุภลักษณ์นะ ฟังตุ๊ลุง โอ้ อันเทศน์บรรยายเนี่ย โอ้ มันฟังแล้วมันตลกม่วน อ๋อ ดีกะ นั่นกะ สันพระเจ้าได้ มีอย่างเนี้ย ฮะ มีควายอะ มัน ลุงมันตี้น่ากลัวเนาะ ใค่มันมาเป๋นสิบ เอาขังไว้เลยอย่างเงี้ย แม่นเนาะ แม่นเนาะ เพราะมันก็เป๋นห่วงลูก